300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โขงอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้องทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธามาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้องทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธามาร่วมสร้างบุญ วันนี้รุ่ง พรุ่งนี้ร่วง ดวงไม่แน่ วันนี้แย่ พรุ่งนี้ยังกลับดังได้ วันนี้ดัง พรุ่งนี้ดับ กลับเปลี่ยนไป โปรดจำไว้ทุกชีวิต อนิจจัง ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม ขอความเจริญในธรรม เจริญปอน เจริญชัย ธรรมะสวัสดีกับบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชนคนดีตังหลาย ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย อันเป๋นกิลานุปัฏฐากสันนิบาตต้านเข้า ปี้น้องบ้านเฮากู้หอหลังคาเฮือน ตื่นจืนกั๋นขึ้นมาแล้วก็ฟัง หมุนคืนมาฟังตี้สถานีตี้คณะออกบ่าเดี่ยวนี้เนาะ ก็มาฟังรายก๋าน รายก๋านแรก อันนี้เป๋นรายก๋านตี้มาสดๆ มากั๋นโตเป๋นๆ สามารถบอกเวลาได้นะ รายก๋านนี้เปิ้นใส่จื้อว่ารายก๋านเสียงธรรมแสงทอง หรือว่าปกิณกะสัพเพเหระ ก่อนรุ่งก่อนแจ้งเน่อ มันมีสัพพะ กั๋นถ้าว่าเถิงเวลาตุ๊ลุงนี่นะ เป๋นเรื่องของสัพเพเหระแต๊ๆ แก๋งแค เอาหั้นหน่อยนี่หน่อยมาอู้สู่จู๊กั๋นฟังเนี่ย ศรัทธาญาติโยมตังหลายเนาะ แต่ว่าจะเป๋นสาระประโยชน์อันใดก็บ่มีสักเต้าใด เพียงแต่ว่ามาปบมาปะกั๋น แก้ง่อมแก้เหงากั๋นไป มันตื่นเจ๊า หลวงเอ้ย ตื่นขึ้นมาก็ลุกมาล้างหน้าล้างต๋า ก็มาทำหน้าตี้ เป๋นคิวเฮา เป๋นเวรเฮา ก็ตึงผาดนั่นละ ปลุกนาฬิกาไว้ตี 1 ตี 1 ก็ลุกมาก็ล้างหน้าล้างต๋า แต่ตื่นมืนต๋าก็มานั่งอยู่นี่นะ มานั่งท่านี่ 2 ชั่วโมงละหลวงเอ้ย ตั้งแต่ตี 1 เถิงตี 3 น่ะดู เปิดเพลงเก่าไปเลยๆ อ่ะ อันตี้เปิ้นหลับนอนก็ฟังเพลงไปเนาะ ต๋ามแต่ใจ๋ใผมัน ต๋ามประชาธิปไตย ใผม่วนก็ปิดเด้ มันไม่มีลายอะเนาะ ช่วงเมื่ออี้นี่ก็เป๋นช่วงตี้ว่า โอ้โธ่ เป๋นช่วงตี้อาหารต๋าแต๊ๆ กา เปิ้นหลับเปิ้นนอนกั๋น ใผจะมาฟังตุ๊หั้นนี่นะ แต่ว่ามีคนแถมกลุ่มนึ่งเปิ้นนอนบ่หลับ ศรัทธาญาติโยม กิ๋นยาก็บ่หลับ จะหื้อก็บ่หลับ ก็ขาบหนูขาบใน ใค่หื้อมันแจ้งแต๊เน่อ ใค่หื้อได้ยินเสียงเพลงตุ๊ลุงแต๊เน่อ ก็ได้ยินกั๋นไปเนาะ ศรัทธาเนาะ เป๋นกั๋นเองเน่อ เป๋นกั๋นเอง วันนี้จะได้เอาธรรมของอาจารย์ต้านพระครูสมเพชร ปัญญาโนเนาะ ตุ๊ปี้สมนึกเปิ้นฝากมาเป๋นธรรมบรรยาย ก็เดี๋ยวก่อน มีแถมหลายอย่างอยู่เนาะ มีแถมหลายอย่างอยู่ จะได้อ่านข่าวหำของป้อเทนนี่กะ ป้อเทนนี่กะเนาะ หรือว่าต๋าคำตั๋วเองเนี่ย ป้อสอนลูกสอนจะหื้อไว้ ลองฟังบ่เนาะ ขนาดป้อขี้เยี่ยมได้ฮักเลือดนะบ่ะ ตบอกใส่ลูกไว้ กันลูกมันปดก็จะได้กินอยู่ ลุงทอง ป้อมัน โอ้ ซะ เดี๋ยวก็ได้กินเนาะ เอาขี้ฟอยมาหนีบมือเนี่ย ไฟมาขี้ฟอยก็ปล่อยมาแกงตกบะ บ่ได้กินสักคน ตบอกใส่ลูกมันนะ ขนาดป้อขี้เยี่ยมได้ฮักเลือดนะบ่ะ เอาละเนาะ ศรัทธา ก่อนตี้จะได้เอิ้นเอ่ยไปตังสถานีวิทยุต่างๆ เอี้ย ตุ๊ลุงมาเขียน บ่าน้ำลายพ่อง จะไหว้พระกั๋นเน่อหลวงเน่อ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคล วันนี้มาปบปะกั๋นตรงกับวันศุกร์เน่อ วันศุกร์ตี้ 7 เดือนพฤษภาคมเน่อ เดือนพฤษภา 2564 เข้ามานี่ วันนี้ตรงกับวันแฮม 11 ค่ำ ศรัทธาญาติโยมตังหลาย ศีลหน้านี้เดือน 8 ก็จะดับแล้วนะ อ้าว พร้อมกั๋นแล้วบ่ หลวงบาง หลวงบางสันเหมิง แล้วก็แถมสันนี่คือสันขวาง โรงโอน แถมกำนี่ก็โรงพยาบาลล้านนา โธ่ หลายเนอะ ตึงหมดตึงเสี้ยงเนอะ แม่บุญพินเขาก็ดี เพื่อความเป๋นสิริ เป๋นมังคละ เป๋นมงคล เฮาจะได้สวดมนต์กั๋นเนอะ หลวงเขาก็บ่ลุกมาเตอ อยู่หั้นก่อนเนาะ นอนอยู่หั้นเนาะ นะ ว่าในจิตในใจ๋ก็ได้ ตุ๊ลุงจะเป๋นเก๊าเป๋นโหเนาะ ปกป้องคุ้มครองแคล้วคลาดปลอดภัยเนอะ ไล่ไอ้ไล่ไอ้ขาด เสนียดจัญไรตังหลายหนีหายไก๋ไปแสนวาแสนโยชน์ นำปาสิ่งตี้เป๋นมังคละเป๋นมงคลเข้าคุ้มเข้าโฮ่หอเฮือนเดินดาวเฮาอยู่ดีมีสุข มีความสุขก๋ายสบายใจ๋ อ้าว ไหว้พระ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัตถะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ จะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชโย โหหิ ชยสสุ ชยมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อาคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธิ เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไหว้พระ ปิ๊นตี้เรียบร้อย ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งได้มาปกป้องคุ้มครองฮักษา ครูบาอาจ๋ารย์ พระมหาเถรานุเถระนะ พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวา มีสง่าราศี จ้วยกั๋นเผยแผ่สัจธรรม กำสอนขององค์พระสัมมาสัมพุทธเจ้าของเฮาไปไจ้ๆ น้อมน้าวจิตใจ๋ศรัทธา อยู่กิ๋นอยู่ตาน แล้วก็เป๋นเนื้อนาบุญ ศรัทธาญาติโยมตังหลายได้สักการะปู๋จากราบไหว้ ยึดเหนี่ยวจิตใจ๋ ป้อออกแม่ออกศรัทธาเนาะ เข้ากั๋นได้ เข้ากั๋นดี ตึงสามก้อนเส้า บวร บวร บ้านวัดโฮงเฮนราชก๋านนะ เกาะกุมลุมลาด้วยความสมัครสมานสามัคคี เป๋นน้ำนึ่งใจ๋เดียว เกาะกุมลุมลากั๋นไป ปี้ฮู้สองน้องฮู้นึ่งนะ กาแล้วว่าตุ๊เจ้าพระนายอยู่ตังวัดตังวา เปิ้นบวชมากำลุน แล้วก็เปิ้นหนุ่มกำลำไม้ บ่าเยียะใจ๋ใส่บ่ถูก สามารถตักเตือนอู้จ๋ากั๋นได้เนาะ จะไปเล่ากั๋น อย่างอี้เน่อ อย่างอั้นเน่อ ก็ว่ากั๋นไปส่องหน้าอย่างนั้นเนาะ แล้วก็ศรัทธาญาติโยมก็เหมือนกั๋นเน่อ ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเนาะ ได้อยู่กิ๋นอยู่ตานกั๋นไป อยู่หออยู่เฮือน ช่วงนี้ยุคนี้บ่มีหยังตี้จะมาฟังเต้ากับวิทยุเนาะ ฟังรายก๋านไปเรื่อยๆ ทุกช่วงรายก๋านเนาะ จบตุ๊ลุงก็ครูบาอาจ๋ารย์ จบครูบาอาจ๋ารย์ก็ฟังข่าวเอกอะนะ แล้วกิ๋นข้าวงายก็ฟังแถม มันมีทุกช่วงรายก๋านเนาะ เจ๊าสายบ่ายเย็น มันเป๋นตี้ฟังแล้วก็ม่วนอกม่วนใจ๋ ยึดเหนี่ยวจิตใจ๋ ป้อออกศรัทธาญาติโยมตังหลาย ฮ้อนได้อาบ อยากได้กิ๋น ลุกมาเจ๊าก็ได้ฮับปอนเนี่ยเนาะ บ้านเปิ้นเมืองต้าน โอ้ อยู่บ่ม่วนกิ๋นบ่ลำกั๋น ก็ผ่อกั๋นก็หันกั๋นอยู่ศรัทธา บ้านเฮานี่ โธ่ ขนาดคนตุ๊กคนผาน คนเฒ่าเนาะ คนเฒ่าเปิ้นก็ได้กิ๋นเงินเดือนกู้หอกู้คน บ้านเปิ้นเมืองเปิ้นก็บ่ได้ก้าแฮเนาะ บ้านเฮาเมืองเฮานี่ดีเนาะ เอาละเนาะ ศรัทธาญาติโยม เอิ้นเอ่ยไปตังสถานีก่อน ตี้เปิ้นมีบุญหูต่อโสตประสาทเฮาตังหลาย ขอบคุณเน่อสถานีตี้เปิ้นฮับสัญญาณรายก๋านธรรมะในช่วงเวลาตั้งแต่ตี 3 ถึงตี 5 มีเก้าสถานีดังต่อไปนี้ สถานีวิทยุเพื่อการศึกษาและวัฒนธรรม วัดฝายหินเน่อ ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ ได้รับความเมตตาอนุเคราะห์จากท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ อาจ๋ารย์เปิ้นก็ครอบคลุมคุมอยู่ตลอดเวลา ลิงก์สัญญาณไปเอาเพลงขางเพลงใส่คนเฒ่าม่วนอกม่วนใจ๋ สถานีต่อไปก็คณะสงฆ์ของอำเภอฝางเน่อ วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา โดยเมตตาบารมีธรรม หลวงป้อพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝาง เปิ้นก็ตั้งสถานีตี้วัดเปิ้นหั้นนะ FM 100.25 เมกะเฮิรตซ์เน่อ ขอบคุณตังตุ๊ปี้ท่านพระอาจารย์อมรเทพ อุปสันโต อุดเถิน ตุ๊ปี้โจเน่อ ควบคุมสัญญาณโดย แล้วก็ตุ๊ปี้เจริญ โชติธัมโม ได้ควบคุมเป๋นตี้ปรึกษาโดย สถานีแดนดินถิ่นล้านนา ตั้งอยู่บ้านโฮงโงเน่อ ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยปี้อ้ายใต้หัวเนาะ รุจิสมบัติ เงาคำ สถานีต่อไปก็คลื่นธรรมะของชุมชน ตั้งอยู่ตี้วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์ ขอบคุณเมตตาบารมีธรรม อาจารย์พระครูวาปีวรมานิต ท่านอาจารย์ชวลิต ชัยวังโส ได้ลิงก์สัญญาณโซนใต้ได้ฟังแต้มเจ้าละเนาะ เพลงก็ได้ยิน แล้วก็สถานีมนต์เสียงธรรม มนต์เสียงธรรมตั้งอยู่ปุ้นวัดบุปผาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูวิสิทธิ์ พระครูมงคลวิสิทธิ์ สุมาเน่อ หลวงพ่อใหญ่เฮาเนาะ เจ้าคณะอำเภอแม่แจ่ม และก็ขอบคุณท่านปลัดอุทัยโดย พระเจ้าหน้าที่เฮา สถานีเน็กแนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง สถานีชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเชียงใหม่ FM 90.75 เมกะเฮิรตซ์เน่อ สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจินะ แล้วก็สถานีสุดท้าย R Radio Network FM 99.50 วิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะลำปาง โด ศรัทธาญาติโยม เก้าสถานีตี้เอิ้นเอ่ยรายนามรายจื่อเปิ้นไปเนาะ ต้องขอกราบขอบคุณ แล้วก็ขอเจริญปอนขอบคุณเจ้าของสถานี เจ้าหน้าที่ดีเจด้วยเน่อ ตี้เปิ้นเปิดเอาลิงก์เอาสัญญาณ นำเอารายการนี้ออกสู่ต้านผู้ฟังตี้อยู่ตังบ้านตังจองเนาะ เป๋นว่าต้านนี้เป๋นผู้ตี้เสียสละอดหลับอดนอนเนาะ รอฮับสัญญาณลิงก์สัญญาณไป ก็ฟังกั๋นไปเน่อ ป้อออกศรัทธาญาติโยมตังหลาย ฟังกั๋นไป ฟังกั๋นไป วันนี้เป๋นวันศุกร์ ศุกร์เอาเหล้า เสาร์เอาหน่วย สุขอกสุขใจ๋ ซึ่งก็วันศุกร์ พูกนี้เป๋นวันเสาร์ ก็มีกิจกรรมทำแล้วศรัทธา ต๋ามปกติต๋ามเคยอะเนาะ ต๋ามปกติต๋ามเคย เอิ้นไปตางแม่นิดครับปุ้นเนาะ แม่นิดกาวาลี อุ้ยป้อเขา ป้อหลวงเสกสรร ขาใจ๋ ป้อหลวงอ้าย ปี้หนานจำรัดก็ดีใจ๋มา อบต. ไหดุง ไหดุงเหนือ วันนั้นไปจ้วยก๋านจ้วยงาน โอ้ เปิ้นต้อนฮับดี ป้อหลวงอ้าย ป้อหลวงเสกสรร ขาใจ๋ แล้วก็ปี้หนานเฮาเน่อ ปี้อ้ายไตโหเฮาจำรัดใจ๋มา ซึ่งเป๋นลูกศิษย์เก๊าของตุ๊น้าเฮา ท่านพระครูกิติญาณพิสิทธิ์ ตุ๊ลุงนี่เป๋นรองอยู่ เป๋นลูกศิษย์รองอยู่ เอาแล้วก็วันนี้จะเอานำธรรมคำสอนธรรมบรรยาย ได้รับความเมตตาอนุเคราะห์อันยิ่งใหญ่ฝากมา ปุโตเป๋น 20 กว่าผูกปู้นเน่อ โดยท่านอาจารย์ท่านพระครู ตุ๊ปีสมเพชร ปัญญาโน วัดไร่บ่อทองเน่อ วัดบ้านป่าไผ่บ่อทอง สุมาเน่อ เปิ้นฝากมาเนาะ ตุ๊ลุงก็จะเอาธรรมบรรยายเรื่องแรกนะ ก่อยเก๋ไป ก่อยว่าไปเนาะ เป๋นธรรมบรรยายตี้จะได้มาน้อมนำมาเสนอศรัทธาญาติโยม เป๋นธรรมข้อคิดเนาะ ศรัทธาญาติโยมตังหลาย ธรรมแต่ละผูกนี่ โอ้ย มันมีข้อคิดนัก บ่ว่าจะเป๋นสาธโว บ่ว่าจะเป๋น ณ โอกาสบัดนี้ ก็ฟังกั๋นไปนะ นำธรรมคำสอน คนรักชอบฟังเพลง นักเลงเปิ้นหุมฟังข่าว คนตี้บ่ใจ้บ่าวฟังซอ คนหมอกก๋ำเปิ้งก๋ำปอนี่ชอบฟังนิยาย คนเปิ้นใค่สบายฟังธรรมไปเด้อโลงเอ้ย ฟังไปหลับไปเด้อ ไผไปว่าบ่สังก่อ เนี่ย ศรัทธาญาติโยม ก่อนนี้เฮาจะหาฟังก็ได้ยากนะ อย่างว่าซอก็ตี้สมัยป้อแก้วตาไหลเขาปู้นน่ะ เปิ้นมีแผ่นบอกซอโด เปิ้นเอาขี้คังแป๋งอะ ศรัทธา ก่อนตุ๊ลุงเขาเลี้ยงควายกั๋นไปฮ้องเพลงเนี่ย ว่าไปฮ้อง ไปฮ้อง ขี้คังแป๋งนะบ่เฮ้ย มันหมายความว่าอย่างใด เป๋นว่าเปิ้นเอาขี้คังแป๋งว่ะ เอาแป๋งแผ่นเสียงนี่ก่ะ แผ่นบอกซ้ออะนะ ก่อนนะ คนเฒ่าก่อนเปิ้นว่า โอ้ เก็บได้แพะปูนกึ่งนึงอะ มันแตก มันนั่น มันปุดกึ่งด้วย คือหมายความว่ามันแบะกึ่งอะ มันได้มาผ่ากั๋นเนาะ เปิ้นเลย เปิ้นลองเอาน้ำเลยเขาขีดเปล่า เป๋นเสียงก๋านทุนก็มา มันมีอะเนาะ โอ้ คนเฒ่านี่ก็ใค่แก่ไปกั๋นเนาะ ก็ลองเอาอันน้ำเลยมาขีดเปล่า นี่เป๋นเสียงก๋านทุนเข้ามานี่ อันนี้ขี้โม้เกินแล้วเนาะ เนี่ยก่อนนี่มันมีของหลบนะ ศรัทธาญาติโยม เอาจะหาฟังก็ว่าใค่ขอฟังเพลงงี้นะ เขียนจดหมายไปปู้นสถานีแห่งประเทศไทยจังหวัดเจียงใหม่ก้า อี้นะ วปท 2 ก้าเนี่ย ขอฟังเพลง เขียนว่านี่นะ แถม 3 วันถ้าฟังเถอะ 3 วันเกินนะ ใส่สแตมป์ไว้ก่อนว่านี่ขอฟังเพลง ยิ้มก่อนอ่าน ตาหวานก่อนเปิด ขอฟังเพลงอยู่นะ เนี่ย เมื่อก่อนนี่ โอ้ จะฟังเพลงแต่ละเพลง อย่างตุ๊ลุงเปิ้นเจ้าน่ะ โปรโต เป๋นเพลงฟังหาได้ยากกว่าน่ะนะ เมื่อก่อนนะ เดี๋ยวนี้โปรโต เนี่ย แปลว่าเมื่อก่อนนี่แผ่นเสียงขี้คังนี่ ก็โดนฆ่าเหมือนกั๋นนะ ยังมาฆ่า เอา หลังจากหมดยุคของขี้คังแล้วก็มีเทป เทปคาสเซ็ตนี่นะ เปิดเทป วิทยุเทปเนี่ยกะ เทปก็มาฆ่าแผ่นเสียง เทปคาสเซ็ตตี้มันเป๋นม้วนน่ะนะ ก็มาโดนซีดีฆ่านะ แผ่นซีดีมาทั้งหมดอะ แผ่นซีดี อยู่ดีๆ ยังว่าดีเด้อ มาโดนแฮนดี้ไดรฟ์ หยังก่อ เจเจวะ แฮนดี้ไดรฟ์ ไอ้เนาะ มาทั้งหมดอะ แฮนดี้ไดรฟ์ก็ว่าดีแหละ ปุโธ่ กันไผมือถือจะฟังเพลงเก่าขนาดไหนเนาะ อยู่ในยูทูบอะ ฟังได้วันค่ำ เนี่ยมันมีตั๋วแป้ซะนะเนาะ มันมีตั๋วแป้มัน ฉะนั้นวันนี้ก็ตุ๊ลุง ความจริงก็เกมทำตุ๊อู้เอี่ยมอยู่นะ ก็ว่ามันหมดกำอู้นะ ก็เอาเกมทาไว้เนี่ย ปิ่นธรรมนั้นสอนเนอะ เปิ้นว่าเตสน์ในงานขาวดำ กำแถงกา ก็เป๋นคำเตือนสติเฮาบ่หื้อประมาทนั่นแหละนะ ศรัทธาญาติโยมตังหลาย มีบทความยุคนี้สมัยนี้กับโควิดแถมหน่อยหนึ่งเด้อ ลองฟังบ่เนอะโยมเด้อ อันมันกำเริบเสิบสารต่อต้านยาก ต้องลำบากมากระวังอย่างรู้ถึง การป้องกันดีกว่าแก้แลคะนึง ไม่โกรธขึงตึงตังหวังปลอดภัย ใส่หน้ากาก ใส่หน้ากากปากจมูกทุกขณะ ทิ้งระยะห่างสังคมสมสมัย หมั่นล้างมือให้สะอาดอนามัย จะออกบ้านไปไหนให้ระวัง ระวังไว้ในโลกเนอะ ถ้าจำเป็นไม่ต้องไปให้ยกกาด ถ้าจำเป็นต้องไปให้ยกกาด อย่าให้ขาดสติมิคลุมคลั่ง ให้รู้ตัวทั่วพร้อมอย่างจริงจัง เพิ่มพลังกำลังจิต คิดเมตตา ไม่มีเวรต่อกัน มันไม่ติด ขจัดพิษห่างไกลไม่ผวา อยู่กับบ้านให้เป็นเย็นอุรา ภาวนาสาธุไหว้พ้นภัยมาร จบ เขาถามมาเนอะ เขาถามเหมือนกันเนอะ ขอบคุณเนอะ อันนี้เปิ้นเขียนสู่มานะ เขียนสู่มาว่า สำหรับ อันนี้เป็นตัวต่างประเทศ หลวงแปลได้เหรอ ตุ๊ลุงอ่านไป ตุ๊ลุงแปลยังได้ มันตัวเคตังหน้าเนี่ยก็กะเนี่ยนะ กะ คะ กะ ขะ งะ โอ้ เอาแต่อีกก่อน อันนี้ก็เป๋นอันข้อคิดนะ ศรัทธาญาติโยมตังหลาย เปิ้นเขียนได้ดีอะ ก็เลยเอามาอ่านหื้อศรัทธาได้ฟังเนาะ เปิ้นเขียนได้ดี ก็อย่างว่านะเนาะ ไปไหนก็จะไปอ่าน จะไปประมาท กาดจะไปตกเนาะ อย่างในหนังสือตี้ในกรตี้ตุ๊ลุงอ่านไป อยู่กับหอกับเฮือนน่ะหลวงเอ้ย บ่ต้องไปไหนอะเนาะ ปลอดภัยตี้สุดอะนะ เพราะว่าเดี๋ยวนี้เฮาหันข่าวก็เป๋นน่ากลัวน่าย้านเหมือนกันเด้อนะ อยู่บ้านปลอดภัยตี้สุด เอาละ ตอนนี้จะได้เวลาฝ ฟังน้ำฟังธรรมเน่อ วันนี้ก็จะเป๋นธรรมบรรยายนะ ได้รับเมตต๋าจากอาจารย์พระอาจารย์สมนึก หรือว่าสมเพชร ปัญญาโน วัดป่าไผ่บ่อทองเน่อ ปู๊นนะ เปิ้นอยู่แม่โป่งดอยสะเก็ดปู๊นนะ อาจารย์อันสมเพชรนี่เปิ้นดูแลอุปัฏฐากพระอาจารย์หลวงพ่อเน่อนะ แล้วก็ตุ๊พระก็มีหลาย เปิ้นก็อุปัฏฐากรักษาดูแลก๋านงานแต่ละอย่าง เพราะว่างานภายในภายนอกก็เปิ้นก็สามารถจัดแตน หรือว่าแตนหลวงป้อได้นะ อันนี้ก็เปิ้นบริจาคธรรมมา ก็เป๋น 20 ผูกปู๊นกะแหเนาะ ว่านี่มันมาเถิงว่านี่ แล้วก็ตุ๊ลุงเอามาเลผ่อ อันนี้เข้าท่า ก็ค่อยทยอยมาเตศน์หื้อศรัทธาได้ฟัง อันนี้เปิ้นตานปัญญานะลุงเน่อ ตานปัญญาคือตานธรรม สัพพะทานัง ธัมมะทานัง ชินาติ ก๋านทำบุญหื้อธรรมเป๋นตาน ชนะก๋านทำกู้สิ่งกู้อย่าง ฉะนั้นวันนี้เฮาเป๋นเจ้าภาพร่วมกั๋นนะ ก็มีป้อสมศักดิ์ แม่เพ็ญ ขาวเตี้ย เปิ้นตึงโทรมากู้เตื้อ เปิ้นก็จะเป๋นเจ้าภาพนี่นะ ตานไปหาป้อหาแม่ ตี้เปิ้นล่วงลับดับขันธ์ไปนะ เอาละเนาะ ศรัทธาญาติโยมฟังธรรม พรหมจาโร ได้นี่ เอามานะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปะฏิมัง เสฏะมะตะนาติ ก็ ณ โอกาสบัดนี้ ตุ๊ลุงก็จักได้น้อมนำคติธรรมกำสอนในตางพระพุทธศาสนา มาจี้แจ๋งแถลงไขหื้อแก่บรรดาป้อออกแม่ออกศรัทธาต้านสาธุชนตังหลาย เปื้อเพิ่มเติมเสริมความฮู้ความเข้าใจ๋ในสารธรรมอันจะเป๋นตางน้อมนำหื้อเกิดปสาทะความเจื้อความเลื่อมใสศรัทธา ปราโมทย์ ก็เกิดประโยชน์แก่ชีวิตต๋ามความจริง แล้วก็ฟังน้ำฟังธรรม เป๋นก๋านเพิ่มอาหารใจ๋ว่านะ ธรรมะเป๋นอาหารใจ๋ น้ำใสล้างหน้า น้ำธรรมกำสอนล้างจิตล้างใจ๋ ปรุงใจ๋เฮา อาหารก๋ายเฮาหื้อก๋านบำรุงปรนเปรอมัน กิ๋นเข้าไปตึงวันตึงวัน วันนึ่งสองคาบสามคาบเนาะ ก็คืออาหารคาบข้าว อาหารใจ๋ก็คือธรรมะของพระพุทธเจ้านั่นเอง ตี้จะได้สังเกตได้น่าคิดว่า คนอื่นจะกึ๊ดหรือไม่ก็บ่ฮู้นะ คือเวลาตี้เฮาอยู่ดีกิ๋นดาย บ่มีโรคภัยไข้เจ็บมาเบียดเบียนนะ สุขภาพก๋ายและใจ๋สมบูรณ์ ฐานะปออยู่ปอกิ๋นปอใจ๊ บ่ใค่จะมีใผสนใจ๋ทำบุญฟังเตศน์ตี้บ้านแน่ บางวัด บางบ้านบางจองก็ปี๋ไหนเปิ้นเอาเตื้อนึ่งกั๋นนะ ครบรอบวันต๋ายอี่ป้อก้า ครบรอบวันต๋ายอี่แม่ เปิ้นจะจัดงาน นิมนต์ตุ๊เจ้าพระนายมาเตศน์น้ำเตศน์ธรรม มาเลี้ยงขันข้าวก๋างเฮือน เปิ้นว่าอานิสงส์แฮงกำแล้ว เปิ้นว่าตานก๊กข้าวก๋างเฮือนนี่นะ แล้วก็ถึงจะมีฟังก็มีน้อย เช่นว่าก๋านทำบุญตี้บ้านเนาะ ทำบุญวันเกิดก้า แฮปปี้เบิร์ธเดย์ แล้วก็จะมีสืบโหราจาต๋าก้า โดยเฉพาะคนปื้นเมืองเฮานี่ ถ้าเถิงวันเกิดนะ ถ้าเถิงวันเกิดก็ต๋าม บ่เถิงหยังก็ต๋ามนะ ก็คือว่าทำเป๋นพิธีอะนะ ทำเป๋นพิธี แม้ตี้สุดนี่ ในปัจจุบันนี่นะ ในวัดวันพระวันศีลนี่นะ ตางวัดนี่นะ คนจะไปเข้าฟังเตศน์ฟังธรรม จะไปทำบุญตักบาตรก็มีน้อยอยู่แล้วนะ ก็น่าคิดเหมือนกั๋น ก็เพราะว่ามันมีภาวะโรคภัยไข้เจ็บเนาะ นะ ภาวะโรคระบาดก้าอีกอะ แต่คนในยุคปัจจุบันนิยมไปฟังเตศน์กั๋นในงานศพปู๊นเนี่ย เปิ้นไปฟังกั๋นงานศพ เปิ้นว่าในธรรมนี่นะ กั๋นเป๋นจ๋ำนวนนักนะ ไปฟังตี้บ้านศพน่ะ มันดูต่าง ถ้าว่าเปิ้นเก็บศพไว้ 3 วัน 7 วัน ก็จะมีเตสน์อยู่ 3 วัน 3 คืน 7 คืนเอี้ยกะนะ ไปฟังสวด ฟังเตสน์กู้คืน ฟังสวดอภิธรรมพ่อง ถ้ามีศพมีหลายตี้เนาะ มันตรงกั๋นเนี่ย บางครั้งบางทีพระสงฆ์ก็ได้รับนิมนต์สองแห่ง สองตี้ สองเด้ง สองตี้เนาะ สองตี้กั๋นเนี่ย เรียกว่าเวรเตน นี่ดูเปิ้นว่านะ อันเจ้าภาพตางปู้นน่ะ บ้านใต้อะ นี่เนาะ สมมุตินะ เอาเจ้าหน่อยเน่อ คันแล้วหั้นก็ต๋ามมาบ้านเหนืออะ ตุ๊เจ้าก็ผมได้อยู่ได้ยังอะเนาะ ก็เพราะแต่ละวัด พระสงฆ์พระเณรน่ะมันมีหน่อยนะ แต่มันครบอยู่เนาะ ก็ไปนิมนต์วัดอื่นมาแถมประกอบพิธีรวมกั๋นนะ พระบ้านเฮามันมีสองตุ๋นสามตุ๋นก็เต็ม ปอไปเอาวัดอื่นมาแถมนะ เอาวัดอื่นมาแถม อันนี้เป๋นก๋านนี่ว่าส่งเสริมก๋านทำบุญเนาะ ไปนิมนต์ตุ๊เจ้าวัดอื่นมา มันจะอย่างวันนั้นได้ยินอันผ่อในข่าว ตุ๊เจ้าเปิ้นก่ำลังฉันเพล แต่ฉันเพลน่ะ ตุ๊ตี้อื่นมาตุ๋นนึงกะ โจนกั๋นไหไอ้อื้อว่ะ ก็แต่ฉันเพล เอาให้หน่อย เอาให้หน่อย ก็กิ๋นแล้ว ปวด อู้กั๋นมีเรื่องมีราวนี่ เอากั๋น อู้กั๋นฮู้เรื่องนี่ไหกั๋น เจ้าอาวาสหัวปูดหัวเป่าเนาะ ต๋ามชนบทเนาะ ศรัทธาญาติโยม เฮาก็จะมีก๋านประกอบพิธี ซำเตอก็มีตุ๊เจ้าหน่อย ก็ไปนิมนต์ตี้อื่นมาประกอบพิธีแถม ชนบทบ้านนอกบ้านนาอย่างเฮาเนี่ย หาตุ๊เจ้ายากลำบากเหมือนกั๋นนะ ศรัทธาญาติโยมตังหลาย บางวัดนี่ตุ๊เจ้ามีสองตุ๋นสามตุ๋น ศรัทธามีเป๋น 200-300 หลังคาปู้น เนาะ มันบ่ค่อยสมดุลกั๋นนะ แล้วก็ตำเตอตุ๊เจ้าตี้เปิ้นมาโบสถ์นี่ก็เปิ้นมาโบสถ์ แก้เคล็ดพ่องก้า โลดพ่องก้า เตอก็สวดโยโกฮ้องก็ยำแน่นใจ๋ มันเหมือนพระน้อยโด ตั้งแต่พระน้อยโบสถ์ขึ้นมาไอ้น่ะเนาะ มันดูต่างเฮนยะ อย่างตุ๊ลุงเขาเนี่ยมันเฮนไปแล้ว มันตึกอ่ะ เนี่ยเนาะ สมองไปแล้ว ปัญญาอ่อนไปแล้วเนี่ย ยิ่งศรัทธาบางคนมาติดใจ๋สำเนียงว่ะ ติดใจ๋สำเนียง เพราะว่าตุ๊เจ้าตุ๋นนั้น โอ้ย เปิ้นเตสน์โมน เปิ้นอ่อนวอนดีนะ ตันเตสน์แบบลูกทุ่งเอ้ยโด มีกาบมีกลอน ย้อมจิตย้อมใจ๋ศรัทธาปอสมควร เจ้าภาพก็ปวดตัวคึ้มอกคึ้มใจ๋เอ้ยน่ะเนาะ ปวดตัวติ๋มอกติ๋มใจ๋แต๊ๆ เปิ้นยกยอต่อฝ่ายโด ตุ๊เจ้าต๋นนั้นก็ปวดโต ตึงว่ามีเวลาพักเน่อนะ ออกตึงวันนี่นะ คิวยาวเหลือสายัณ ไปเตสน์ตึงวันเนี่ยนะ ศรัทธาญาติโยมตังหลายเนาะ เป๋นความจริงของคนรุ่นใหม่เน่อศรัทธา เป๋นความจริงของคนรุ่นใหม่ จะปอใจ๋ เขาจะปอใจ๋เป๋นพิธีเต้าอั้นน่ะเน่อนะ คนรุ่นใหม่นะ หาสาระแก่นสาร บ่จ๋ำเป๋นต้องนึกถึงคิดถึงนักเอ้ยนะ เปิ้นว่ามาฟังเอาโมนเอางันได้วะนะ มันโมนดีนะ เปิ้นอ่อนเปิ้นวอนเสียงเอ้ยนะ เหมาะโมนอกโมนใจ๋ เคลิบเคลิ้มไปในอารมณ์ก็ติ๋มใจ๋แล้วนะ ได้บุญแล้วเอ้ยโด และจาวพุทธส่วนมากก็ยังบ่เข้าใจ๋ว่าตุ๊เจ้าเตสน์แล้วก็สวดนั้นน่ะ เปิ้นมาเตสน์หื้อใผฟัง นี่ เปิ้นมาเตสน์มาสวดหื้อคนต๋ายฟัง หื้อผีฟังปู้นนั่นแหละ เวลาบางพ่องไหว้เนาะ เปิ้นฮ้อง เปิ้นก่ำลังสวดอะ กุศลธัมมา อกุศลธัมมา ไหว้ โอ้ สูไปไหว้อยู่น่ะ เปิ้นสวดหื้อผีปู้นน่ะ เนี่ย ไปตะ ไปเกิด ไปเกิ่งเปิ้นเนี่ย ก็ไหว้นะ ก็ดีอะ ตุ๊เจ้ามีพัด ตุ๊เจ้ายังไหว้เนี่ย กันมันเปิงนะ กันตุ๊เจ้ากันไหว้ก็หมอบอยู่อัน เอามือกอดอกนั่นแหละก็ แล้วไปได้ไหว้ด้วยอะเนาะ ตุ๊เจ้ามันไหว้อะเนาะ กันมันมีพัดนี่นะ ขนาดปันศีลนี่นะ ศรัทธา กันปันศีลนี่เนาะ ก็กันมีพัดอะ ตุ๊เจ้าก็ยกมือไหว้นะโด ยกมือไหว้นะ นะ ฉะนั้นก็ไหว้เตอะ ดีแล้วเฮาไปอู้โจจ๋ากั๋น เอาเรามาโกนตุ๊เจ้าเปิ้นสวดเนี่ย ตั้งแต่เปิ้นก่ำลังเตสน์อยู่ดีๆ เนี่ย เอาข้าวตุ้งมาเล่งกั๋นว่า ปุโธ่ เตอะ เตอะปิด เดินนั่นปู้นปีโล มาตอนนี้แล้วนะ ตอนนี้เมียนะ น้ำป๋า น้ำป๋า ไปบัว น้ำป๋า มาแข่งตุ๊เจ้า เตสน์สองสาม สามธรรมาสน์เอาละ ขาม ขาม เอามาเปียเป็นไปถวยนะ เปียเนี่ย วิทย์อะ วิทย์เนี่ย เนาะ ปีนหาหกคูณบ่ได้ เขาไม่ใช่ฟังธรรมดู เขาโจตะหน้าเขากิ๋นกั๋นดีๆ แล้วกิ๋นข้าวตุ้มนี่มันแฮงยะ ศรัทธาก็กิ๋น กิ๋นโตยฟังโตยยิ้มพิธาวันนี้ ตุ๊เจ้าก็โธ่ หอม หอมกลิ่นอายน้ำข้าวตุ้มเนาะ เตดไปโตย กลืนน้ำลายไปโตย มีสิทธิ์แค่มองเท่านั้นแหละเนาะ ถึงไหนอ่ะ นอกเรื่อง เป๋นความจริงของคนรุ่นใหม่นะ ฟังแล้วก็คลึ้มอกคลึ้มใจ๋ เปิ้นสวดหื้อผีต๋ายนั่นน่ะ สูเขาไปไหว้เยียะหื้ออี้น่ะ บ่ใจ้หื้อคนตี้ผีต๋ายฟังนะ เปิ้นว่า จะหันว่างานศพจะมากเป๋นพิเศษ คนก็จะนักจะหลายโตยนะ คนนักนะ ก่อนนะคนหลาย เดี๋ยวนี้เปิ้นบ่เกิน 50 คนก็แต๊เนาะ ทยอยกั๋นไปก็มอก 20 มอก 50 นี่ก็หมู่ปี้หมู่น้องเฮ็ดนะก้า ลูกหลานเนาะ ก็ทยอยกั๋นไป ศรัทธา แต่ว่าจะหันได้ว่างานศพ คนจะมานักเป๋นพิเศษ แต่ว่าบ่ใจ้มานักเป๋นพิเศษในก๋านฟังธรรมนี่นะ มาแล้วมาอู้มาจ๋ากั๋น โจตนากั๋น สนเสเฮฮา มาสนทนากั๋น กิ๋นพ่องแอ่วพ่องนะ สนเสเฮฮา หลิ้นกั๋นโหนกั๋น จึงเป๋นพิธีเปิกนอก ปอกบ่ถึงในแต๊นะ ปอกบ่ถึงในแต๊ บ่ใจ้เนื้อแก่นแต๊นะ ก๋านตี้ว่าไปงานศพเนี่ย ควรน้อมนำเอาธรรมะตี้พระเจ้าพระสงฆ์องค์เตสน์มาพิจารณากะ ว่าคนเฮานี่เกิดมาทุกคนนี่ก็จะต้องตกอยู่ในภาวะอย่างนี้เหมือนกั๋นหมดเนาะ ไปผ่อกั๋น ไปผ่องานศพอะ เปิ้นนอนยาวเหยียดอยู่ในโลงทอง มีผาสาทสร้อยเวชชยนต์ ผาสาทงามๆ แล้วก็มีไฟประดับระยิบระยับเนาะ แล้วก็เฮาก็ไปไหว้ศพเนี่ยเนาะ แล้วก็ไปจิธูปกากาดหนึ่งเนาะ แป๋งปากขมุบขมิบ ขมุบขมิบ ว่าได้ ขอให้ท่านไปดีเน้อ ขอให้ท่านไปสู่สุคติโลกสวรรค์เน้อ ในขณะที่ข้าพเจ้าเคยได้อันประมาทะโดยกายกรรม วจีกรรม มโนกรรม ก็ขอสุมาเน้อ อันนี้เตียนข้าพเจ้ายืมแล้วก็หายกั๋นไปหน่อย แล้วก็ปิ้นหนี้ไปจาดหน้าเหมือนกั๋นหมู่นี้เนาะ ฮับสังเปิ้นได้กะ เลิกกั๋นปิ้นหนี้ไปก็ฮับสังเปิ้นได้แก่นนี่ก็แล้วกั๋นไปเนาะ จะต้องตกอยู่ในภาวะอย่างนี้เหมือนกั๋นหมด บ่ว่าจะเป๋นคนดี คนมี คนจน ก๋านพลัดพรากจากกั๋น จากของฮักของชอบใจ๋เนี่ย มันถึงจะพลัดพรากจากกั๋นเนี่ยนะ ศรัทธา ก็ย่อมหมองเหงาเศร้าโศก ก็บ่มีวิธีอะหยังตี้จะหื้อหายคลายทุกข์ไป ดังตี้เฮานับถือพระพุทธศาสนาก็ไปอาราธนาสาธุเจ้าองค์เตสน์มาเตสน์มาสวดกั๋นนะ มาเตสน์มาสวดกั๋นกู้คืนกู้วัน จุดประสงค์เบื้อง ก็เปื้อหื้อฮู้ความจริงในชีวิตนะ บ่ใจ้ว่าไปแล้วไป อันนี้นะ ต้องไปฟังเตสน์ฟังธรรมนะ เปิ้นจะชี้แจงก็หื้อฮู้ความจริงของชีวิต เอาธรรมะไปเป๋นหลักใจ๋ นี่ เอาธรรมะล้างใจ๋โตย ก็จะได้เข้าใจ๋เหตุผลของความจริง ว่าเฮาต้องมีเกิด มีแก่ มีเจ็บ มีต๋าย นี่ เป๋นธรรมดา ศรัทธาญาติโยมตังหลาย มีเกิดขึ้นในเบื้องต้น มีความแปรปรวนในท่ามกลาง แล้วก็มีความแตกสลายไปในที่สุด นี่ แล้วก็จะได้หยุดพิจารณาตัวเองว่า จะบ่ได้ลืมโตมัวเมาประมาทขาดสติ หีบสร้างคุณงามความดี บำเพ็ญบุญกุศล เมื่อตนโตเฮายังมีจิตใจ๋อยู่ จะบ่ได้ต๋ายจากคุณงามความดีไปไหน ดังบาลีเปิ้นตรัสรับรองไว้ว่า อัปปมัตตา นะ มิยันติ แปลว่าคนตี้บ่ประมาทบ่มีวันต๋าย ดังนี้เน่อ ชีวิตคนเฮาเหมือนกับสายธารา สายธาราก็คือน้ำนะลูกเน่อ สายน้ำ มันย่อมก่อยๆ เหือดแห้งไปทีละน้อย ทีละน้อย คนเฮาเป๋นหนุ่มเป๋นสาวแก่เฒ่าชรามา และก็มีมรณาไปในตี้สุด ดุจสายน้ำตี้ไหลลงไปติ๊กๆ เน่อ มันไหลลงไปติ๊กๆ มันมีวันย้อนคืนมาแถม เหมือนกับเข็มนาฬิกามันย้อนปิ๊กนะ พระพุทธเจ้าเปิ้นได้ทรงอุปมาเปรียบเทียบชีวิตสังขารไว้ สังขารประกอบไปด้วยขันธ์ห้า นี่ ขันธ์ก็คือกองอะนะ ขันธ์ห้ามีหยังพ่อง ก็คือรูป หรือว่ารูป เวทนา สัญญา สังขาร แล้วก็วิญญาณ เอารูปก่อน รูปนี่เปรียบเหมือนฟองน้ำนะ รูปเฮานี่นะ เปรียบเหมือนฟองน้ำ ธรรมดาฟองน้ำนี้ปรากฏขึ้นในขณะตี้เอ่อนองนะ เอ่อนอง จะว่าน้ำนี้ก็จะแตกเป๋นฟองนะ ลอยลงไป ลงไป ไปต๋ามกระแสน้ำนะ ผ่อก้อยดูก็น่าเพลิดเพลิน น่าเพลิดเพลินต๋า แต่ก็ปรากฏอยู่ชั่วขณะเดียวเท่านั้น มันก็แตกหายไป เนี่ย ฟองน้ำเนี่ยนะ มันก็แตกหายไปซะ อ้าว ต่อไปก็เป๋นเวทนา เวทนานี่ก็เหมือนกับต่อมน้ำเนอะ ต่อมน้ำแม่หลวงฮู้จักเหรอ ต่อมน้ำนี่ก็คือมันหยดย้อยอยู่บุ้นยอดหญ้า อย่างน้ำเหมยอะกะ น้ำเหมยตี้มันหยดเลาะย้อยมา มันค้างอยู่บุ้นยอดหญ้า มันหยดลงมาแล้วก็เป๋นน้ำค้างกลางคืนนะ เวลาว่าลุกมาเจ๊ามาตึงหมุนสกตกแล้ว มันเป๋นน้ำเหมยนะกะ มันตกใส่นะ หรือว่าฝนตกใหม่ๆ นี่นะ ศรัทธา ก็จะต้องมีต่อมน้ำหยดลงมาจากใบไม้ ใบหญ้า ใบตอง แสงแดดระยิบระยับนะ แสงแดดฟาดเอากำนี้นะ ก็เหมือนประกายเพชรนะ เหมือนประกายเพชร น่าผ่อน่าชมนะ เหมือนกับชีวิตเฮาอะ ยามหนุ่มยามแน่นก็เยียะก๋านแฮงดีอะ แต่ก็บ่เหมือนบ่นานเต้าใดนะ แสงระยิบระยับประกายเพชรนั้น บ่เหมือนบ่นานเต้าใด ปอถูกสายลมแสงแดดนะ มันก็ดับเหือดแห้งไป นี่ มันก็จีรังยั่งยืนเหมือนกั๋น ต่อไปสัญญาเนอะ สัญญานี่ก็หมายถึง เหมือนพยับแดดๆ ตี้ว่าเปิ้นว่านะ มันพยับแดดๆ นั้นมันเป๋นเพียงเงาลางๆ วับๆ แวมๆ เหมือนนั่นภาพลวงต๋า นี่ บ่คงตี้แล้วก็เหือดหาย แล้วก็เลือนหายไป นี่นะ ต่อไปก็สังขารเนอะ สังขารนี่ก็เหมือนเก๊ากล้วย ดู เก๊าโยกนี่นะ ต้นกล้วย ธรรมดาต้นกล้วยนี่นะหลวง มันเป๋นลำต้นตี้ห่อหุ้มไปด้วยกาบ กาบอันเนื้ออ่อน มันบ่มีแก่นในตี้มันแข็งแรง คงทนบ่ได้เมินนะ บ่ก้องว่าถูกลมถูกพายุปัดมาปัดไปปัดมา อันนิดๆ หน่อยๆ นั่นก็มันก็โค่นล้มไป ล้มระเนระนาด สำหรับเก๊ากล้วยนะ ต่อไปวิญญาณเนอะ ศรัทธาเนอะ วิญญาณนี่ก็เหมือนมายานะ มายานี่ก็คือเหมือนก้นอะ มายานี่เป๋นสิ่งตี้ทำหื้อปราบปรืมลืมโต ผ่อบ่หันความจริง ความเปลี่ยนแปลงในชีวิต เป๋นเพียงมายาหลอกลวงว่า ผ่านมาตางอายตนะ ภายในก็มีเช่น ตา หู จมูก ลิ้น กาย และก็ใจ๋ อันนี้นะ อายตนะภายในเนี่ย เปิ้นว่าทำหื้อเกิดความยินดี ยินฮ้ายโตย เปื้อน เบื่อหน่าย หรือว่าอยู่เฉย หรือว่าเฉยๆ สลับกับเปลี่ยนไป สลับสับเปลี่ยนไปอยู่ตลอดเวลานะ บ่คงตี้ อันนี้ก็คือรูปนะ รูปละ รูปประกอบไปด้วยโครงร่างกระดูกอะ อย่างเฮาเอกสารเนาะ โอ้ คนเฒ่าคนนี้ปุดคนโครงใหญ่โครงสูงเอกเนาะ คนบ่าเก่าอะ เนื้อหนังเส้นเอ็นนะ รัดตรึงอยู่ ปรากฏอยู่ในรูปใหญ่เล็กพองน้อยพองใหญ่พองเอ๊ะ สูงพองต่ำพองดำพองขาวพอง สวยงามพองบ่สวยงามพอง ขี้ริ้วขี้เหร่พองเอ้ยนะ ก็คือรูปกายของคนเฮาเนี่ย ทุกอย่างก็ตกอยู่ในความตี้ว่าบ่คงทนถาวรเนอะ ปิ้นอยู่เพียงชั่วครั้งชั่วคราวก็ทรุดโทรมลงโรยแตกสลายไป เนี่ย ต่อไปเวทนา เวทนาก็ก๋านเสวยอารมณ์ตี้ผ่านมาตางใด ผ่านมาตางหู ต๋า หู ดัง ลิ้น ก๋าย แล้วก็ใจ๋นะกะ สุขพ่อง ตุ๊กข์พ่อง เนี่ย ปอใจ๋พ่อง บ่ปอใจ๋พ่อง ฮักพ่อง เกลียดชังพ่อง บ่จีรังยั่งยืน ปรากฏเกิดขึ้นในชั่วขณะ แต่ละนาทีชั่วโมง กำเดียวก็สุข กำเดียวก็ตุ๊กข์เนี่ย เปิ้นว่านะ สัญญานี่แปลว่าหยัง อย่างตุ๊ลุงจะว่านะ สัญญาไม่แน่นอน ลืมแว่นต๋า ปิ้นว่ากาอยู่หน้าผาก เซาะหาหิมต๋าย ลืมคิงไป ซ้ำผ่อ ไม่นี่ลอ เนี่ย กอกวัดหัวตั๋วเก่า บ๊อบ บ๊อบ สัญญาคือความจำได้หมายรู้ นะ เปิ้นว่านะ ฮู้ เฮาก็ฮู้ว่าหนุ่มแน่นอยู่ดู เฮานี่ยังหนุ่มยังแน่น ก๋านศึกษา ก๋านฮ่ำก๋านเฮน ท่องบ่น จดจ๋ำได้รวดเร็วแล้วก็แม่นยำ เพราะว่าละอ่อนนี่มันเฮนง่ายนะศรัทธา ละอ่อนเนี่ยตี้เปิ้นมาบวชนี่นะศรัทธา สวดธรรมจักรเนี่ย พ่องๆ เขาบ่ผ่อหนังสือด้วย แต่บางตุ๊นก็ผ่อหนังสืออยู่ เฮาก็อาศัยเขานึ่งเขาสวดดังอย่า เฮาแต่ก็บ่ได้แล้ว ปิ้นบ่ลื่นตื่นตันไป มันม่วนต๋อนนั้น อุทาปาทิญาณัง อุทาปาทิปัญญา อุทาปาทิ ตึงหั้นนี่ม่วนนะ ยกไหล่ตวยนี่ โอ้ สวดมนต์นี่นะ มันแจ่มแฮมดีนะศรัทธา มันบ่ใจ้ว่าสวดกำเดียวดอก มันสวดปิ้นอย่างปิ้นอย่างไงหลวง กั๋นเอาไปเฮือนใหม่ก็เจริญพระพุทธมนต์เนี่ย สืบชะต๋า อินทะชะต๋า มะชะต๋า เนี่ยเนาะ สืบชะต๋าดู ไปกิ๋นแขกแต่งงานก็ดี เป๋นเจริญพระพุทธมนต์น่ะ อันนี้ก็เป๋นแหมสูตรนึ่งนะ กั๋นไปงานศพลอ ก็กุศลธัมมา อกุศลธัมมาเนี่ยกะ อันนี้ก็ไปต๋ามสูตรเนี่ย มันจะเปิ้นเอาสูตรกั๋นด้วย มีปิ้นอย่างปิ้นอย่างไว้นี่ เอาละอ่อนนี่มันจ๋ำได้ง่ายนะ เขาจ๋ำได้ง่าย มันสูตรตึงวันนะ เขาก็จ๋ำเนาะ เฮานี่กั๋นกำเนาะ มันจะผ่อหนังสือนะ ตุ๊ลุงอ่ะ เก๋าเปิ้นได้อยู่นะ เอาตั๋วเกาะ จะเอาตั๋วหลอด อ้าว โห ถึงไหนอ่ะ เขาจ๋ำได้รวดเร็วและแม่นยำ แต่ปอย่างเข้าสู่วัยชรา เฒ่าแก่แหล่หม่อนมาแล้วนี่นะ สมองก็มันก็มาเลอะเลือน สติมันก็มาเลอะเลือน จ๋ำ ความจ๋ำมันเลือนลอยอะนะ ตี้บ่แน่นอน สังขารมีปัจจัยปรุงแต่งขึ้น มีดินน้ำไฟลม พยุงฮักษาไว้ ตี้เปิ้นว่าธาตุสี่อะนะ ดินจ๋ำพวกธาตุแข็ง เช่น กระดูก เฮาธาตุดินเนี่ย กระดูกแล้วเนี่ย อิน แล้วก็เนื้อหนัง น้ำจ๋ำพวกตี้มันขับถ่ายของโสโครก เหงื่อไหล ก็มีเหงื่อไหล ลมนะ ลมสำหรับหายใจ๋ ลมเข้า ลมออก ลมหายใจ๋ เนี่ย ไฟลอ ไฟสำหรับเผาผลาญ บดย่อยอาหาร บดย่อยอาหารตี้กลืนลงคอ แล้วก็อันยังจ้วยหื้อร่างกายเฮาอบอุ่นตวย เนี่ย อยู่ได้สบายนะ เนี่ย ศรัทธาญาติโยม คนเฮาเนี่ย เฮาผ่ออย่างไก่ลอ ศรัทธา มันกิ๋นหมดอะ ไก่นี่นะ แล้วก็มันไปย่อยอาหารตี้ไตมันปู้นนะ อันว่าไตไก่ เพราะว่ากิ๋นนอกปอกในอะนะ เนาะ ก่อนนี่ต๋ายกั๋นดู เฮาก็นะ หยังบ่า กิ๋นนอกปอกในอะ ปิ้นว่าไตไก่วะ ก็ถูกมันว่าได้เฮ้ยนะ อย่างว่ากะเนาะ 40 บวก 40 เป็นเท่าไหร่ 45 ฮ่า อยู่ได้สบาย แต่พอธาตุตังสี่เฮานี่นะ ดินน้ำไฟลมเฮานี่นะ ธาตุใดธาตุหนึ่งเน่อ มันเสื่อมคุณภาพไป มันแตกดับไป หรือว่ามันแตกดับไปตึงหมด ตึงธาตุตังสี่หมด สังขารตังหลายก็ทรงอยู่บ่ได้เน่อ นะ คนเฮาสังเกตละตี้เปิ้นต๋ายนั่นนะ ศรัทธาญาติโยม เปิ้นต๋ายใหม่ๆ เนี่ย ธาตุใดไปก่อน โอ้ ธาตุลมไปก่อนนะ ลมหายใจ๋มีแล้วนี่ ศรัทธา หัวมือเขาหุ้มหมดแล้วอะ ตี๋นก้ามันจะยื่นตั้งแต่ตี๋นขึ้นไปนะ ศรัทธาเน่อ จะกัดขึ้นไป กัดขึ้นไปนะ ถึงบุญ ย่อมแตกดับไป วิญญาณนี่ลอ วิญญาณก็คือความฮู้สึกนึกคิด ฮู้ดี ฮู้ชั่ว ฮู้บาป ฮู้บุญ ฮู้ฮ้อน ฮู้หนาว ฮู้อุ่น ฮู้เย็น ฮู้เจ็บ ฮู้ปวด สารพัดเนอะ ตี้จะฮับฮู้ได้นะ วิญญาณนี่นะ ทั้งของจริงและของหลอกลวง กึ๊ดอยาก ปิ๋นนั้นปิ๋นนี้นะ กึ๊ดอยากจะปิ๋นนั้น อยากจะปิ๋นนี้ กึ๊ดอยากจะปิ๋นตำรวจ ใค่อยากจะปิ๋นทหาร ใค่อยากปิ๋นตุ๊เจ้านี่ มีใผว่าสักเตื้อนะ ซ้ำเตื้อก็อยากปิ๋นนั้น อยากปิ๋นนี้นะ เตื้อก็กึ๊ดได้อย่างอี้เนาะ คือใค่ได้อย่างอั้นอย่างอี้ กลับเปลี่ยนใจ๋ไปว่ามันต้องใค่ได้อย่างอั้นอย่างอี้แถม มันปิ๋นมายาจีวิตตี้บ่แน่นอนคงตี้ได้นะ เหมือน เปิ้นว่าเหมือนคนตอแหลปลิ้นปลอก ปลิ้นปล้อนนี่กะ กำเดียวก็ฮัก พอผ่านไปสักพัก 2-3 นาที บอกว่าบ่ฮักแถมเอา โอ้ ทีแรกว่าฮัก ทีแรก กำไปสักหน่อยก็ว่าบ่ฮักแถมเอาน่ะ ปิ๋นว่าโลกแห่งมายานะ โลกนี้คือละครกั๋น กำเดียวก็หัวเราะ กำเดียวก็ร้องไห้ กำเดียวก็บีบน้ำต๋าตั๋วเองก็มีนะ โลกคือละครน่ะ แกล้งหัวเราะ แกล้งใค่โหน่ะ คนอยู่บนเวทีน่ะ อยู่บนเวที โรงละครต่างๆ อย่างอี้ก็มี ศรัทธาญาติโยม เพราะว่าหลงมายาน่ะ โลกมายานะ ศรัทธาญาติโยม โลกนี้คือละคร โลกแห่งมายา ผ่อลอ เปิ้นหลิ้นลิเกกา หลิ้นละคร โขนหนังต่างๆ เปิ้นแสดงปิ๋นตั๋วนั้นตั๋วนี้ โอ้ อันนั้นปิ๋นพญาเจ้าเมือง อันนั้นปิ๋นเสนาอามาตย์ แต่มันขาด มันขาดหยังตุ๊ลุง ขาดนี่บอกเน่อ ขาดหยัง ขาดพระเจ้าตา โอ้โธ่ มีหั้นเติงตุ๊ลุง ตุ๊ลุงไปจ้วยงานตี้วัดโพธิมงคลน้ำเพอพระ ตอนนั้นเปิ้นมีลิเกเด้อ แต่ก็พอดีลิเกนะกะ ลุงมา นิมนต์ท่านอันไปปั่นปอนกั๋นเลย อันพอดีลิเกเปิ้นก็อันเอาแป๋งต้นมา เปิ้นมาฮอมกั๋นห้าไหนนี่ เฮาก็ไป มันก็ขึ้นตังหลังเนาะ หลังเวทีโฮงลิเกว่านะ เปิดฉาก เปิดฉากเข้าไป ปุโธ่ ปุโธ่ พอว่าตะลุมคุณดำผืดนี่ เปิ้นตบมือใส่โบ๊ะ โบ๊ะ โบ๊ะ ปุโธ่ อะไรตั๋วจริงเอ้ย มันใจ้พระเจ้าตานี่ เปิ้นว่า เอาไปหน้าฉากพุ้นกะ ก็เดี๋ยวปุโธ่นั่งไหว้กั๋นซ่องเฮาเนี่ย เฮาก็ปันปอน ยะถาวาริวะ มันได้สักบาทแหละ ปันปอนหื้อเปิ้นบ่ได้หรอก หัวหน้าลิเกหื้อไปปันปอนข้างบนเวทีว่านะ มันแจ้งต่อไฟใสต่อน้ำตุ๊ลุง เอ้ย เปิ้นว่านะ มันโปร่งใส ศรัทธา อันนี้เป๋นตั๋วแต๊เนาะ บ่ใจ้พระเจ้าตานะนี่ ตุ๊ลุงจะแซวเขา ก่อนเปิ้นมีตุ๊เจ้าโต เป๋นพระฤๅษีก็อยู่บนเวที ตอนนี้ได้เวลาเพลแล้วเน่อ นิมนต์ นิมนต์เน่อ ตุ๊เจ้าตี้บนเวที บนโรงลิเกก็มาเพลเน่อ จะไปแซวเขา พบกับผลงานการแสดงของก้านยาวดาวร้ายนะ ไอ้วิรัตเนาะ วิรัต ศรีจุม หลวงตาหล่อใจ๋ขาดสติปัญญา ใคร่ครวญพิจารณาโดยถ่องแท้เน่อลุงเน่อ จึงประมาทในชีวิตเน่อ ศรัทธา จะไปประมาทนะ กาดจะไปตกอย่างตุ๊ลุงอ่านก่อนเจ้าน่ะ ประมาทในวัยเป๋นจะหื้อ ประมาทมีหลายอย่างเนาะ ในวัยหน้า ในวัยหน้าตี้ก๋านงานเนาะ นะ วันเวลานาทีชั่วโมง ผันผ่านล่วงไปโดยเปล่าประโยชน์เน่อ นะ ฮีบ เปิ้นว่า ลืมแสวงหาตี้ปึ่ง จะไปลืมแสวงหาตี้ปึ่งเน่อ ศรัทธาเน่อ กาลเวลาเฮาเจ็บปิ๋นยินอุ่นไป บ่ได้ทำบุญกับหยังไงอะ นะ รีบแสวงหาตี้ปึ่งตางจิตตางใจ๋ อาจ๋ารย์พระครูสุเมธเปิ้นว่า หาปลาไทยังเซาะหาข้าวห่อไว้ ก๋านเดินตางไปตางหน้าเนาะ เฮามาเหยียบบนโลกมนุษย์เนี่ย เฮามาท่องเที่ยวนะ ศรัทธา ธรรมวันนั้นก็เน็ดเหมือนกั๋นเน่อ เฮาเกิดมาร่วมกั๋นหันกั๋นนี่นะ มันเฮามาแอ่วดู เป๋นนักท่องเที่ยว เที่ยวโลกใบนี้นะ เฮาจะอยู่โลกใบนี้กั๋นกี่ปี๋ บางคนก็อยู่เมิน บางคนก็อยู่เมินนะ เอ้า แอ่วก๋ายแล้วก็ปิ๊กเว้ย ปิ๊กบ้านปิ๊กจองบ้านเก่า ถิ่นกำเนิดไผมันเนาะ คนเฮานี่ต๋ายแล้วต้องเกิดนะ ศรัทธา นะ บ่ใจ้ว่าต๋ายแล้วสูญเนาะ ต๋ายแล้วเกิด แต่ว่ามันจะเกิดเป๋นหยังต่ออันเนาะ เปิ้นอุปมาอุปไมยอย่างปอหลวงนั้น อาคม เตจนา ตี้เปิ้นฮ้องเพลงสารธรรมนั่นน่ะ เปิ้นว่าเหมือนโง่โตนึ่งอะนะ มีคุณมานี่มีเป๋นหมื่นเป๋นปันบ่ มีเป๋นหลายหมื่นหลายแสน คุณเฮาจะเกิดมาเป๋นสัตว์สิ่งหิ่งห้อยเนี่ย เพราะคุณโง่น่ะ แต่จะเกิดมาเป๋นคุณอย่างเฮาตังหลายได้อยู่กิ๋นอยู่ตานเนี่ยนะ มอกเขาโง่เนี่ยหลวง มอกเขาโง่มีสองเขาอะดู โอ้ บุญแต๊บุญวาเน่อ ตี้ได้เกิดมาเป๋นมนุษย์นี่นะหลวง โต้ ได้อยู่กิ๋นอยู่ตานไปใจ๋ๆ แล้วไปปอมาเกิดบนดินแดนถิ่นล้านนาเฮาเนี่ย ถิ่นล้านนาเฮาเนี่ย เปิ้นมีกิ๋นมีตาน ภาคเหนือเฮาล้านนา มีกิ๋นมีตาน โอ้ โอ้ ทุกอิริยาบถสี่ จะฟังน้ำฟังธรรม ทุกช่วงรายการ จะตานจะเตสน์ จะหยังจะเป๋นเจ้าภาพกั๋นเตสน์อี้นะเนาะ บ้านเปิ้นเมืองเปิ้นยังมีหนีฮ้อนหนีต๋ายมาอยู่บ้านเฮา เมืองตะเข็บชายแดน ศรัทธาผ่อลอ เนี่ย เปิ้นยังบ่ได้ฟังธรรมอะ เฮาไปบ่ หลวงโอนเขาได้เงินเดือน เอ้า เงินเดือนคนเฒ่าก็ได้อะ เอี้ย มันไปมีไหนเนาะ ฉะนั้นก็ปำเป้งไปเนาะ เซาะหาปลาไทยยังนะหลวงเน่อ คือบุญกุศล วันคืนนะ วันคืนมันหมุนเวียน เคลื่อนคลายย้ายตี้ อยู่ทุกวันเวลา บ่มีถอยกลับนะ บ่มีถอยกลับ พร้อมกับนำปาจีวิตของคนเฮาและสัตว์ หื้อได้แก่เฒ่าชรามรณะไปในตี้สุดเน่อ อันนี้เป๋นบาลี กาโล คัสสติ ภูตานิ สัปปะเนวะ สหสตนา สหสตนา ตุ๊ลุงอ่านหนังสือจ้าหรอ ก็แปลความว่า กาละเวลาย่อมกลืนกิ๋นสรรพสัตว์ไป เนี่ย กับตั๋วของมันเอง พระกาลนี่ก็โดนตั๋วเก่ามันนะ มันก็กลืนกิ๋นเหมือนกั๋นนะ กาละเวลาเปรียบเหมือนผู้ลอบสังหารเน่อ แน่ เป๋นผู้ลอบสังหาร เป๋นธรรมชาติผู้สร้างแล้วก็ผู้ทำลายตวยนะ กาละเวลาเนี่ย หื้อเฮา หื้อความยุติธรรมทุกถ้วนหน้า เนี่ย ตั้งแต่คนตี้ว่ายาจกกา เศรษฐีกา บ่มีอคติลำเอียงใผ เกิดแก่เจ็บต๋ายเนี่ย มันเหมือนกั๋นหมดนะ กาละเวลามันฆ่าสำหรับคนตี้มี มันมีเวลา กาละเวลานี่มีค่าสำหรับคนตี้มีสติปัญญา ว่าซะนะ ฮู้ความเกิดแตกดับนะ ความบ่เตี้ยงแต๊แน่นอนของจีวิตนี่ สำหรับคนโฉดเขลาเบาปัญญา ขาดศีลขาดธรรม ย่อมบ่ฮู้เต่า ย่อมบ่ฮู้เต่าตันความเปลี่ยนแปลงของโลกแล้วก็จีวิตนะ บ่ฮู้คุณค่าของเวลา มีแต่หมกมุ่นมัวเมา ย่อมโศกเศร้าเสียใจ๋ในปายหลังเน่อ โยจะนะวัสสะตัง ชีเว อปัสสัง อุทยังพยัง เอกาสิงวัต เอกาหัง ชีวิตัง วัคซีนเนาะ ไปมีหยังวัคซีน จุมาเน่อ ไสยโย ไสยโย กังปะนะวัคซีนบ่หั้น ไสยโย ปัสสโต อุทยัพพยัง นะ ก็อู้ เพราะมันเป๋นกำแล้วมาอ่านเนาะ มีอายุ 100 ปี๋เนาะ ศรัทธาเปิ้นว่านะ หมายความว่าบางคนนี่เกิดมาถึง จ๋นเถิงจะแก่จะเฒ่า เปิ้นว่า หลาเหย่ ต๋าเหล่ต๋าฟาง นี่ หย่อนยาน หย่อนยานทั้งเหี่ยวแห้งไปก็ต๋ามนะ เปิ้นว่านะ โอ้ อ่านยากเหมือนกั๋นเน่อ ก็ยังถูกอวิชชาความมืดมิดปิดบังอยู่ ศรัทธา เกิดมาเหิงเมินนานก็ต๋ามด้วยนะ แต่ว่ายังบ่เจียมสังขารเนี่ย เกิดมาเมินละ ยังชอบสนุกสนาน รื่นเริง ชนิดตี้ว่า เฒ่าหูหวาย เข้านี่แล้วเฮ้ย ก็เดียวกั๋นเน่อ เฒ่านี่นะ เฒ่าแก่แลหม่อนนี่นะ เปิ้นมีไว้ดู เอ๊ะ ตุ๊ลุงก็จองไว้เหมือนกั๋นนะ เฒ่าแก่แลหม่อนเนี่ยมันเป๋นจาใด เฒ่าหูหวาย เฒ่าได้ดอก เฒ่าศอกกอกมายา ก็เดี๋ยวจะลำดับเอาคนเฒ่านะ แต่มีตังเฮานี่สักคนนะ ตี้อื่นปู้นนะ เฒ่าเฮานี่ ถ้าเฒ่าโพดนี่ ปานเฒ่าลูกหลานไหว้ดู อ้าว ลองว่าบ่เหรอ เฒ่าแก่คนเฒ่าเหนียวหัววาย เฒ่าแก่ได้ดอก เฒ่าสอ เฒ่าหยอกลูกหลาน เฒ่าหาญแต่ป่า เฒ่าว่าแต่กิน เฒ่าบินค้างคาว เฒ่าหมากเป้าเปลือกหนา เฒ่าตาไม้ไผ่ เฒ่าแก่นกเขา เฒ่าไก่แก่นกเขา เฒ่าชอบดูเงามืด เฒ่าฝืดเฮ็ดลม มีหลายเฒ่า เฒ่าจมแต่โคตร เฒ่าโพดนิพพาน โอ้ เฒ่าโพดนิพพานนี่กะหมู่เฮาตังหลายเนี่ยนะหลวงเนอะ เฒ่าว่าลูกหลานไหว้ เฒ่าเปิ้นเจ็บ เฒ่าเจ็บป่วยไข้คนมาหลาย เฒ่าผายประโยชน์ เฒ่าโปรดไอ้อือคือสุรา อันนี้มันไข่ต้าเนอะ เฒ่าหามาเติม เฒ่าเหลื่อมตวยคน อันนี้เอามาเสริมแหนมหน่อยนะ พอจะจบธรรมแล้วนะ เปิ้นมาถึงนี่ ตุ๊ลุงก็ติ๊กว่า เอานี่มาว่าอีกอะ มันต้องวางแผนนะหลวงนะ ตุ๊ลุงหันว่า เอ๊ะ นะ มันจะอยู่บ่ได้นะ ปฐมว่าก็เล็บธรรมเนี่ย ธรรมตุ๊ปีสมนึกเนี่ยกะ แล้วมาขี้อู้ไปนอกเรื่องเนี่ย เอาถึงไหนละ เนี่ย เปิ้นว่านะ เฒ่าหูวาย เฒ่าได้ดอก เฒ่าสอกกอกมายา เฒ่าปาลาหมาเห่า เฒ่าคุบเข่ากลางจาน เฒ่าคุบเข่ากลางจานนี่ดีนะหลวงนะ เดือนจีปีใหม่ โอ้ ลูกหลานมาติมหอติมเฮือนแผวจานบุนะ เปิ้นมาสู่มาคารวะเอี้ยกะนะ บางพองบ่ฮู้เฒ่านะ บ่มีความจริงในชีวิตและสังขาร บ่ฮู้กฎของอนิจจัง ความบ่เต็ง บ่ฮู้กฎของทุกขัง ความเป๋นทุกข์ บ่ฮู้กฎของอนัตตา ความบ่ใจ้ตั๋วตน บ่ฮู้จักเข้าวัดฟังเทศน์ฟังธรรม บุญบ่ได้ทำ กรรมดีบ่ได้สร้าง นี่ ถึงแม้จะมีอายุเป๋น 100 ปี๋ว่านะ ก็ยังไร้ค่าอยู่ เป๋นทุกข์ชีวิตนะ เป๋นทุกข์ชีวิต โมฆะชีวิต ชีวิตที่สูญเปล่านะ สู้เด็กสู้ละอ่อนบ่ได้นะ เกิดมาเพียงวันเดียวบ่ได้ ดังมีการแสดงมาในพระธรรมเทศนากับศรัทธาญาติโยม ก็ปอสมควรเวลา จะจบแต่นี่กั๋นเนี่ยนะ มันว่าไปนอกเรื่อง ความจริงธรรมนี่ก็มอกปอสมควร แต่ว่าตุ๊ลุงมันว่านอกเรื่องไป พองเอามาประกอบอะนะ เอามาประกอบกับธรรม ฉะนั้นอันนี้เปิ้นก็ต้องอู้เรื่องเจ้าภาพเนอะ และก็เจ้าภาพตี้นิมนต์สาธุเจ้ามาเทศน์มา ถ้ามาในงานบุญ เปื้ออุทิศส่วนบุญส่วนกุศลไปหาผู้วายชนม์ คือล่วงลับดับขันธ์ไปสู่ปรโลกไปหน้าเนาะ ก็ต๋ามจารีตฮีตฮอยปี้น้องบ้านเฮา ตี้มีลียาเปิ้นเทศน์ธรรม เทศน์น้ำเทศน์ธรรมเปิ้นวอนนะ อย่างใดแบบใดบรรยายมานะ เทศน์แบบปฏิภาณก็ต๋าม เทศน์แต่ธรรมดา แต่ว่านะ อุ้มหน่อยเนาะ โอ้มว่านี่สามเณรวัดหนองเงือก ปู้ เน็ตแต่ลูกเณรนี่ปากย้ำสิ้นกิ๋นน้ำนม อายุ 8 ขวบ 9 ขวบเนี่ย เณรหยังก็ตุ๊ลุงก็จดไว้เหมือนกั๋นนะ โอ้ เปิ้นเทศน์ธรรมยองนี่เน็ตแต่นะลุงเนอะ โอ้ สามเณรน้อยนี่ เปิ้นอยู่ชง เปิ้นบวชชงอันโควิดนี่บ่ได้นะ ชงโควิดนี่บ่ได้ ตุ๊ลุงจดไว้แต่ๆ มื้อไหนเนี่ย แต่ว่าเอามาโอดหื้อศรัทธาอีกอะ เปิ้นเทศน์ธรรมยองอะ อนุรักษ์แต๊ๆ เนี่ย ในวรรณกรรมนะ เป๋นลูกใผหลานใผตั๋วน้อย เทศน์ธรรม เทศน์ธรรมอะไรโผดโลกอะ ลูกเณรนี่นะ ตี้วัดหนองเงือก ลูกหลานของป้อหลวงโลยเขาเนาะ และน้อมนำมา ศรัทธาญาติโยม ขออานิสงส์อันนี้จงได้ไปฮอดไปเถิง เถิงต้านผู้วายชนม์ไป แล้วก็อยู่ตี้ไหน วิมานเมืองแก้วก็ดีนะ แม้ว่าวิญญาณของท่านนะ ผู้ต๋ายไปสู่สุคติแล้วก็ดี ก็ขอดวงวิญญาณของท่านอันผ่องแผ้ว จุ่งมาฮับเอาปัตตาอนุโมทนาในบุญกุศลในครั้งนี้ตวย สมดังแก้วตังสามประก๋าน ปกป้องคุ้มครองป้องกั๋นแคล้วคลาดปลอดภัยของศรัทธาตังหลาย แสดงพระธรรมเตสนามาก็ปอสมควรแก่กาลเวลา ก็ขอยุติลงปงไว้เปียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 ลืมบอกไป ธรรมนี้มีจื่อเรื่องว่า ขันธ์ห้า หรือว่าวงเล็บ กึ๊ดผ่อตั๋วผ่อง โอ้ กราบขอบคุณในเมตตาบารมีธรรมอาจารย์สมนึกนะครับเนอะ อาจารย์สมเพชร ปัญญาโน มอบหมายมา ต่อไปวันไปก็จะได้ซอเอามาเลบมาเตสน์หื้อศรัทธาได้ฟัง เป๋นภูมิ เป๋นอันสะพานบุญเนาะ จากอาจารย์พระครูเฮา ลืมไป อันนี้ก็จะได้ว่าแถมหน่อยนึงเนอะ ศรัทธา ก็ปอเวลามีอยู่นะ ของป้อหนาน ของป้ออุ๊ยเทนนี่นะเนาะ หรือว่าตาคำ ทองคำฟู อันนี้ก็สะพานบุญตุปีสมเพชรเนอะ เปิ้นฝากมานะ เป๋นข้าวหำ ลูกสอนป้อเนาะ ไปใจ๋อันใด ป้อสอนลูก ลองฟังเปิ้นเนี่ย ตุ๊ลุงจะกอยว่าเปิ้นเขียนแบบคนสมัยมันเก่า อายุ 90 ปลายแล้วเนี่ย เปิ้นแต่งมาหื้อนะ เอา เปิ้นก็บอกว่า อรุณรุ่งแจ้ง สีแดงส่องฟ้า สาดแสงเจิดจ้า ส่องไปทั่วโขง จีวิตข้านี้มันตึงอับจน จ๋ำเป๋นดิ้นรนเอาก๋านต่อสู้ นี่ ทำไฮ่ทำนาเอาใจ๋หลิ่งสู้ ทำไฮ่ทำนาเอาใจ๋หลิ่งลู่ มุลุทู กู เอากูเจื้อ ปลูกถั่วปลูกหอม บ่หื้อล้างเลือ บกถางถากหญ้าพรวนดิน นี่ กันว่าบ่เยะตึงบ่ได้กิ๋น บกกุ่นดินแอ่ว แอ่วจุนปอกระด้าง โด เจ็บแอ่ว แอ่วจุนปอด่าง หัวเข่าแข้งขา เตียวจุนปอห่าน บ่มีเวลาว่างยั้ง แข้งขาออกนา แข้งบ่ออกนา ขาบ่ออกน้ำ นะ เลี้ยง ฮิเลี้ยงลูกน้อยตาดำ เนี่ย เปิ้นเลี้ยงลูกเปิ้น เมื่อลูกยังน้อย มาแสนตุ๊กขัง ของกิ๋นดีลำ เสาะหามาต้อน กันใหญ่ขึ้นมาสัง กันใหญ่ขึ้นมาว่าสังก่องง่อง เนี่ย เปิ้นว่าหยังก็ก่องง่อง แป๋งหน้าก่องง่องเนี่ยนะ กันใหญ่ขึ้นมาว่าสังก่องง่อง ลืมกุณ ลืมกุณปอไทย ปิ่นเงินปิ่นทองปอหาไว้ ปอหามาไว้ หวังหื้อลูกได้วันลุน กั๋วลูกจะตุ๊กสนับสนุนไปได้ ปอได้ลงทุนอุดหนุนจ่วยหื้อ ส่งเข้าเล่าเรียนนะ ส่งเข้าเล่าเรียน ปอเตือนซ้ำดื้อนะ ปอเปิ้นเตือนซ้ำดื้อ เถงกำไปตอบต้า ปอแม่หวังดี กั๋วลูกกั๋วตกต่ำจ๊า ตุ๊กใจ๋ลูกหล้าทีลุนนะ ตุ๊กใจ๋ลูกหล้าทีลุน ก๋านเล่าเรียนนั้น มันตึงบ่สูญ ตกปางไปลุน ตึงกิ๋นบ่เสี้ยงนะ กิ๋นตึงบ่เสี้ยง อันว่าวิชาปัญญามันเหลี่ยม เสาะหางานทำง่ายนัก นี่ อัน แล้วก็อัน หนานจบหยังมาเนี่ย อ่ะ ก็จบ ป.4 นะ โอ้ ไปบวชได้ไหม สิกมาอยู่ จบ ป.4 นี่โน่ สมัยนี้นะ โลกาภิวัตน์เจริญตั๋วหน้าเมืองไทย บ่มีความฮู้ บ่ตันสมัย เขาได้เป๋นนาย เฮาเป๋นขี้ข้า เออ ไปเป๋นขี้ข้าเปิ้นนะกะ ขอตั้งใจ๋เฮียน เนินนายลูกหล้า หื้อได้ปริญญาลูกฮัก อย่าเมาคบกั๋น แอ่วงานมากนัก ปากั๋นแอ่วหลิ้นไปมา สิ่งตี้จั่วร้าย อย่าได้เข้าหา เฮโรอีน กัญชา ยาบ้า ยาม้า เน่อเจ้า ปากั๋นดมกาวสูบกิ๋นไปเข้า ในจมูกเฮาเป๋นปิดนี่ อยู่ไหนก็จ๋ามโรคโควิด บ่ใจ้ อยู่ไหนก็จ๋าม ดังอยู่ฟิดๆ ดังกวงมืด ดังกวงมืด มืดมึน มึนงง เปิ้นเขียนแบบสมัยเก่านะ แต่ก็อ่านง่ายอยู่นะ แต่ตุ๊ลุงมันโหดจ้ามเลย กันได้ติดแล้วเนาะ กันได้ติดแล้วตกหลุมตกจุม ก็ติดยุกติดยานะ ตกหลุมตกจุมเนอะ ทำหื้อเสียคนสมองหลอนได้เนี่ย พองนี้สมองพอก่อนประสาทหลอนน่ะ มีกะเปิ้นจะมาเยะหื้อว่ะ นี่ก็จะหนีว่ะ บางทีเนี่ยไปบุบปอตีแม่ เพราะว่าคลั่ง คลั่งยาอ่ะนะ มันจะมีนะ สะดา ตีปอตีแม่เยะได้ เพราะว่าอันนี้มันใจ้ฮาดูนะ มันเป็นยาดู มันกล่อมประสาท มันประสาทหลอนอ่ะ เอาโดยวิดลุงเฮินหกไปนี่ ปิดตาปิดดิ้ว หาว่าเปิ้นจะมายับเนี่ย เนี่ยประสาทหลอนน่ะ สะดาเนาะ เดี๋ยวปอเตียวเขาคุ้มมา หันปิ้นตำรวจ หันปิ้นผู้อันเปิ้นจะมาเยะหื้อน่ะ ก็พาไปบักคอปอก็ยังไอ้มีนะ สะดานะ ประสาทหลอนดอก ตกหลุมตกจุม หื้อได้เสียคนสมองหลอนได้ อนาคตเฮาจะตกต่ำไต้ แก้ไขอย่างใดก็กลับ นี่ ขอกำปุตตา ดูลาลูกฮัก หื้อจ๋ำใส่ใส่ปานอน ขอจบเต้าอี้ ปอได้สั่งสอน ปอขอวิงวอน อย่างเสียเต้าอี้ อย่างให้เสียเต้าอี้ อย่างเสียเต้าอี้ ตอนนี้จุ่งจ๋ำเอาก่อนแล สาธุ ความจริงเปิ้นเขียนจะดี ตุ๊ลุงว่าเกิดๆ ข้างๆ ไปสุมาเด้อ เจ้าของของเปิ้นก็คือ ปออุเทนนี่นะ ปออุ้ยเทน ปออุ้ยเทนนี่เนาะ หรือว่าคำตัน ทองคำฟู โดยอาจารย์สมเพชร สุงมาหื้อนะ โอ้ ก็ขอบคุณเนอะ ศรัทธาญาติโยมนะ ว่าถ้าตักตายพี่น้องตังหลายตี้เปิ้นตักตายมาก็เดียวกั๋นเนอะ ไผพ่องจ๋ามีก็ มีก้า ขอบคุณโยมแม่กันหา ศรีเพชรเนอะ เปิ้นก็ฟังเพลงเก่าก็ม่วนดีตุ๊ลุงนี่นะ เปิ้นอยู่ใหม่ป่าฝางเนี่ยนะ ขอบคุณปี้เนอะ ขอบคุณยายปันเนอะ ยายปันเปิ้นก็ฟังตึงวัน แล้วก็ขอบคุณแม่จันด้วยนะ แม่จันเรือนใส ฟังอยู่เจ้า โอ้ แม่จันเนอะ โอ้ เปิ้นว่าแม่อุ้ยของเปิ้น แม่ของเปิ้นน่ะได้ 100 ปีแล้วนะ หม่อนท่า หม่อนท่าน่ะได้ 100 ปีแล้ว เจริญพรโยมนวลนิช ชาวชาติตวยเนอะ เปิ้นทักทายมาฟังอยู่เจ้า ร้านพัฒนัน โยมพัฒนันเนอะ ก็ฟังอยู่ แม่เดือนเพ็ญ ทิมวางเนี่ย อยู่หนองหาน น้ำบ่อหลวงนะ ขอบคุณป้อบุญธรรมด้วยเนอะ โอ้ เปิ้นว่า ไหว้พระกับตุ๊ลุงอยู่เนอะ ป้อบุญธรรม สาธุ สาธุ เดี๋ยวขอบคุณป้อบุญธรรมเนอะ ขอบคุณตางเมตตาบารมีธรรมาจารย์ ท่านพระครูสมุห์วิศวัตร วรกิจโจ เปิ้นก็ตักมาตังหลายเหมือนกันเนาะ สุทธิสอนใจ นี่ จากนันตาราม เจริญพรไปตางอุ้ยหมอนเนาะด้วยเนอะ อุ้ยวันดี อุ้ยวันดี อันนี้ก็ 90 ปลายกันนะเนี่ย โปดโต คนสู้ชีวิตเนอะ อุ้ย อยู่ดีมีสุขเนอะ อุ้ยเนอะ แล้วก็ขอบคุณยายแดงดอกตะล่อม โอ้ เปิ้นว่าหลานเปิ้นตั้ง อันดอกตะล่อมก่อนมัน ยายแดงเนี่ย แดงมีหลายโด บัวแดงแสลงใจก็มี ยายแดงดอกตะล่อม รัตนาเนอะ ขอบคุณแม่แสงเอ้ย สุทธิวงศ์ด้วยเนอะ แม่แสงเอ้ยเนาะ แล้วก็ขอบคุณอ้ายบารมี วังชัยชิดด้วย นี่ อันนี้เปิ้นตักมาตังหลายเนาะ ป้อหลวง ตางาน ป้อหลวง นี่ทำเหรอ ศรีวังบังคมเนตรเนาะ เปิ้นก็แป๋งวิหารเนอะ ศรัทธา ไผจะไปฮับปิ้นเจ้าภาพก็ติดต่อตี้ป้อหลวงศรีวังบังคมเนตรเนาะ ตารางเมตรละ 199 นะ 199 ศรัทธาญาติโยม ก็ขอขอบคุณเนอะ ไปตังศรัทธาตี้เปิ้นโลมฟังเตสน์ฟังธรรม เจ้าโจดไว้นะ ตี้เปิ้นโทรมาก่อนหน้า เจ้าก็มีหลายอยู่ โทรมาก่อนหน้า ตุ๊ลุงก็อัน ชันเตอก็บ่ได้ตักตายไผก็สุมาเด้อเนอะ เอิ้นไปตางปูนโตย โยมทองบินเขา ปี้สมเพชรเขา ตางดอยโตนปูนโตยเนาะ เปิ้นก็ฟังกันอยู่อี้นะ ปี้น้องตางเมืองลี้ก็ดี เมืองลี้ก็แม่ซ้อนนี่เปิ้นฟังตาง ตัง 104 มันข้ามไปยังได้เนาะ ขนาดตุ๊ลุงอยู่นี่ยังได้ยินนะ 104 นี่นะ ต้องฟังตางเน็ตอะนะ แล้วก็บ่ได้ฟังตางวิทยุมันฮับบ่ได้ แล้วขึ้นโดดข้ามไปเมืองลี้ มันเจ้าของไก๋นะ ปู๊นผาลาดปู๊นเนี่ย แม่ซ้อนเขาเนี่ย วันพูกนี้ก็จะเป๋นวันตี้เฮาจะได้ทำกิจกรรมเน่อ ศรัทธาญาติโยมตังหลาย ทำกิจกรรมคือไหว้พระฮับศีล โยงข้าวบาตร โยงข้าวพระเจ้า มากั๋นหลายเน่อ ปู๊น ป้อน้อย ป้อหนาน ป้อจ๋ารย์ลำวัด ย่ำแต๊นได้บอกเบอร์มาก่อนแล้ว ใผจ๊ะ เจริญปอนแม่ ครับ โอ้ อันนี้ปี้หนานนะ ตางใด สุทัศน์ สุทัศน์ กันทวัง โอ้ อาจ๋ารย์ โอ้ กันทวังเนาะ ครับผม โอ้ อาจ๋ารย์สุทัศน์ อาจ๋ารย์สุทัศน์ โอ้ โทรมาไปบ้านศพเอง วันนี้ก็เลยโทรมาเจ้าให้หน่อย ขอบคุณครับ อยู่บ้านแซมเนาะ อยู่บ้านแซม บ้านแซม บ้านไอ้โป่งเขาน่ะ ประธานน่ะ นั่นกะ เดี๋ยวนี้เป๋นจ๋ารย์แล้วกะ เป๋นปู่จ๋ารย์ประธาน โอ้ ได้หาเรื่องกิ๋นสักหน่อยกะ จะลองปู่จ๋ารย์หน่อย เมินแล้วนี่ ได้ 2 ปี๋ปายแล้ว โอ้ เป๋นว่าเมินแล้วนี่แหละ ครับ มันก็อย่างนั้น ครับ ป้อหลวงอันเนี่ยกะ ป้อหลวงต๋าอินคำ ชมพูพลอย เปิ้นก็เป๋นป้อจ๋ารย์ ครับ โอ้ ขอบคุณอาจ๋ารย์เน่อ ครับ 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 โอ้ สาธุ สาธุ โอ้ เป๋นว่าเปิ้นเป๋นป้อจ๋ารย์แล้วเนี่ย อาจ๋ารย์สุทัศน์นี่นะ เป๋นครูเก่าป้อครูลอ เป๋นโฆษก เป๋นหยังได้หมด เกยไมค์ 1 ไมค์ 2 ตวยกั๋นมาละ ปี้อ้ายไตโหเฮาเน่อ เจริญปอน เอา ไหว้สาเจ้าโลดเลยเนาะ เจ้า วันนี้ป้าน้อยมีปัญหาถามสามข้อนะเจ้า ว่าพระพุทธเจ้านี่นะ เปิ้นเกิดวันตี้จันทร์วันพุธหยังนะ วันประสูติตรัสรู้นี่นะ อยู่ในบทกลอนของยายนี่เน่อ ก็เดี๋ยวตอบกั๋นมาเน่อ ใผได้ข้อก็ตอบข้อ ใผได้ซองก็ตอบซองนะเจ้า วันเดือนปีเกิดเกี่ยวข้องพุทธา องค์พระสัมมาสัมพุทธเจ้า พระองค์ประสูติวันศุกร์ปีจอ ตรัสรู้นั้นหนอ วันพุธปีไก่ ปรินิพพานวันคารว่าสิง เป๋นเดือน 8 เป็งว่าสิงงูน้อย แสงควักงามๆ ฟั่นเข้าก็น้อย ฟั่นตักไปก้อยก็ปอ วันวิสาขะมาเติงแล้วหนอ ขอหื้อยกยอเข้า 49 ขอเจิญปี้น้องศรัทธาหนุ่มเฒ่า ไปลืมตานข้าวปู๋จา เฮาจักไปวัดบ่ไก๋เสียนา ขอหื้อเอาอาปู๋จาตี้บ้าน พระเจ้าเหมือนกั๋น บ่ใจ้ขี้คร้าน ยกยอตี้บ้านก็ได้เน่อนาย สืบต่อแล้วเนาะ มันก็ยาวเลยเจ้า สายมันรอกั๋นเจ้า วันนี้นะเจ้า จะแปลกำบาลีตี้ต้านว่า ปมาตะนะเจ้า ภาษาไทยแปลว่าประมาทนะเจ้า ภาษายองก็จะว่า ปากกล้ำกำเหลือนะเจ้า ตะลำคำก้านะเจ้าเนาะ เจ้า ไหว้สาเจ้า ปมาตะเน่อ ประมาท เอ้า ไปลืมเน่อ ตอบปัญหาแม่น้อยตวย เจริญปอน ไหว้สาเจ้าตุ๊ลุง แต่ว่าเปิ้นเจ้าแม่อุ๊ยบ่ได้ยินสักกำนะ วิทยุเปิ้นสิมาสวัสดีเนาะ ถ่านมันเสี้ยงกะแม่ อุ้ยอิน แต่ว่าในตึงเซาะหาในตึงบ่ได้ยิน แต่วันนี้ชัดเจนเน่อ โอ้ ตุ๊ลุง ดีก่ะ ดีก่ะ แม่สาบ กำว่าเช้า กำว่าเช้าซ้ำเรื่อง คันว่าครูอยู่นี่แม่อุ๊ยไปโสดธรรมวัดกิน โสดธรรมจักร แต่ธรรมครูนี่ โอ้ โมน ครูชิน ครูชินน่ะ เนาะ โสดโยกโตฮ้อง โมนดี โสดธรรมจักรนี่ก็จัดดีนะ อันนี้สูงมาจัดดีนะเนาะ โอ้ ตุ๊ลุง แต่ก็ เนาะ โตธรรมกัณฑ์แรกของพระพุทธเจ้าเฮาดู ธรรมจักกัปปวัตตนสูตรนี่นะ อุ้ย เจ้า เอวัมเมสุตังนี่นะเนาะ โอ้ โมน โมน ขอบคุณอุ้ยอินเน่อ บุญฮักษาอุ้ยเน่อ โอ้ 80 ปี๋แล้วนะ อุ้ยอะเนาะ เจริญปอน ยามนี้ก็โรคก็หนักแฮง ฝนก็ตกแล้วเนาะ ตึงบ่ได้ไปไหนอะ อยู่กับวัดเฝ้าพระเจ้านี่เนาะ 089 955 6506 โหลดเปิดสายเลย อย่างยายน้อยว่านั่นเนาะ เจริญปอน ช่วยกั๋นจัด นมัสการค่ะตุ๊ลุง อ๋อ นี่ตังเนี่ย ดอยน้อยพัฒนากะ ค่ะ อ๋อ น่ะ คนไทยมีคนเดียวน่ะนี่ อาจารย์นิพนธ์เหรอ ดอยน้อยพัฒนา อวยพรวันเกิดย้อนหลังพ่อครูอ้วนนะคะ พ่อครูอ้วน เคยเจอกันเมื่อ 20 ปีที่แล้วนะคะ พ่อครูอ้วน ขอให้พ่อครูอ้วนสุขภาพสมบูรณ์แข็งแรงนะคะ มีอายุยืนยาวสัก 120 ก็พอแล้วค่ะ อันเจอพ่อครูครั้งสุดท้าย เอ้ย แต่ว่าครั้งสุดท้ายไม่ใช่เนาะ อันเจอพระที่วัดป่าบงนะจ๊ะ แต่ก็ติดตามฟังที่ตุ๊ลุงบอก อันจะเอ่ยถึงพ่อครูอ้วนบ่อยๆ หนูไม่รู้ว่าอันพ่อครูอ้วนจะจำหนูได้ไหม แต่ก็ฟังรายการตุ๊ลุงแล้วตุ๊ลุงจะเอ่ยถึงตลอด ขอให้พ่อครูอ้วนสุขภาพสมบูรณ์แข็งแรงนะคะ ขอบคุณค่ะ อ้าว ขอบคุณ นี่ดอยน้อยพัฒนาเนอะ เปิ้นก็ขอบคุณ แล้วก็อำนวยอวยปอน แฮปปี้เบิร์ธเดย์กับพ่อครู แต๊กะเนาะ สายเกินไปเนอะ วันที่ 4 ที่ผ่านมาในพฤษภา เป็นวันเกิดเนาะ ของพ่อครูโอนเฮานะ ปูชนียบุคคลนะ ปราชญ์แห่งล้านนาเฮา เปิ้นจ่วยวัดจ่วยวา โดยเฉพาะว่าอัน เปิ้นอัน งานศพครูบาอาจารย์นี่นะ เปิ้นไปเปิ้นฮู้โดนะ กัดอันตัดไว้ลูกนิมิตกับเจ้าพิธีการต่างๆ นี่มันผาด กันถ้าว่าเปิ้นได้ไปนะ เรียบร้อยหมดอะ ศรัทธา เจริญปอน นมัสการเจ้า เนี่ยมันออกจ้า เจ้า อากะ ออกตัวจ้า อย่างพระอาจารย์เน้นหลักว่าน่ะเนี่ย ยายพร ดีกะ ยายพรร้องวัวแดงสันกำแพงเจียงใหม่ ลุงพร ไปนอนไปชุดหนึ่งเลย ฮะ โอ้ นอนอยู่หั่นเนี่ย มันเจ้าอยู่ ไปลุกมายังเตอก่อน นอนอยู่หั่น มันเจ้าอยู่ หลับไปหำสักตื่นก็ได้อยู่ บ่หลับจ้ะ ดีกะ หลับดีโลดนี่ได้ กินข้าวหลายๆ กะเนอะ มัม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  กินข้าวกับ ไม่ได้ก็บ่ได้อะ ไปไหนอ่ะ อยู่เฮือนหั่นเนาะ เด้อ ลูกหลานเดือมาส่ง บ้านเนี่ยแหละ อยู่ไกล แก๊สอยู่กับบ้านเนี่ยล่ะ เฮ็ดไงอะ ร้องวัวแดงก็ขอกราบไหว้สาในเมตตาบารมีธรรมหลวงพ่อพระครูวิมล ญาณประยุทธ์ อันนี้เปิ้นเป็นเจ้าคณะอำเภอสันกำแพง วัดร้องวัวแดง ตุ๊ลุงเคยไปละนะ ไปประชุมสัญจร ไปกับหลวงพ่อ ขอบคุณยายพรเด้อ บึดก็โทรมาถนนแรงบึดนะ เกมก่อนไว้ยาวๆ ว่าพระอาจารย์เน้นหลักแรงบึดเนอะ เจ้า สาธุ ยายพรร้องวัวแดง เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลาพร ศรีเตี้ยเนอะ ฟังตุ๊ลุงตั้งเมื่อเพลงนั้นได้ไหว้พระโดยตุ๊ลุงแล้วเด้อเจ้าเด้อ อ๋อ เจ้า เปิ้นฟังกันนักกันหลายเนอะตุ๊ลุง ช่วงนี้สำหายบ่ได้ไปไหนกัน ช่วงโควิดนี่นะ เปิ้นฟังกันทุกหมู่บ้านเลยนะเจ้าตุ๊ลุง ดีละ เจ้า เอาศีลเอาธรรมเนี่ยเป็นที่จ้างที่เปิ้งเด้อตุ๊ลุงเด้อ เจ้า ขอบคุณ กราบไหว้สา สาธุนะเจ้าเด้อ แม่สุแก้วเนอะ ศิลาพร ตัวแทนพี่น้องสลิติบ้านโฮงเนอะ เนี่ยนะ เปิ้นฟังกันนักกันหลาย เอิ้นไปตังปอพะเยา แม่สำราญ พ่อ แม่พะเยา พ่อสำราญกันเนาะ ตังปุ่นตวย เจริญปอน ไหว้สาตุ๊ลุง โอ้ ปอบุญตันมาแล้ว ฟังอยู่เนอะ ทางลุงเทศน์ก็ดีเหมือนกันเหรอ โอ้ แปลว่าไม่ธรรมดานะตุ๊ลุง โอ้ ตุ๊ลุงเทศน์ จำได้ตุ๊ลุงเทศน์จบคนนั้นคนนี้เหมือนกันนะ ได้ปัดฝุ่นมื่นแล้วนี่นะ ตุ๊ลุงจบวันนั้นนะ จำได้ปฏิเทศ ลืม มื่นแล้วนี่ลืมมาแล้วก็มื่นแล้วกันเนาะ บ่ลืมนะ ดีเนาะ โอ้ ฟังแล้วก็เลยบ่ได้โทรชื่นชม กำลังใจดีนะ อากะเอามาแสดงหื้อสู่จู้กันฟังอะเนาะ หายงอมหายงานไปอากะ ตัวก็คิดว่าตัวเก่าไปดี พอฟังนึกซุ่มฟังก็ถึงดี ใช้ได้ แต่มันเอาเทศน์มันใหญ่มันก็ดีหรอก แม่นน่ะ แม่นน่ะ ดี ก็ใช้ได้ ขอบคุณ ขอบคุณ ยอดอะ ข ขอบคุณป้อครูเฮาเบื้องหลังนะกะ ป้อครูโอนเปิ้นอยู่เบื้องหลัง เปิ้นโทรมาตังหลังเว้ย ยินดีป้อบุญตันหลายๆ เด้อ กำลังใจนะ โอ้ ลุงเด้อ ขอบคุณ ป้อบุญตันนี่เปิ้นเป๋นน้าเป๋นลุงของอาจารย์พระครูสุคนทศิลวิมล โอ้ เจ้าคณะตำบลตาตุ่ม วัดป่าตองคันธารามนะ เป๋นตี้ปรึกษา เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อ๋อ อันนี้น้องโบชัยปราการเนาะ เจ้า แม่สีทรเนาะ ฟังแต่เช้านั่นแน่ อ๋อ ดีกะ น้องบัวชัยปราการ อ๋อ ขอบคุณหลายๆ เด้อแม่สีทรเด้อ เจ้า สาธุเจ้า โอ้ เมืองฝางมาแล้วเนี่ย ป้อน้อยบุญปันเขา แม่พลอยเขานี่ แม่จงดี โทรกันมา เจริญปอน แม่ แม่สี แม่สีตุ่นผึ้งเนาะ เจ้า ฟังแต่เมื่อวานครูบาเทศน์นะเจ้า ปัญโญ เจ้า ก็เข้ามาถึงวันพฤหัสวันศุกร์เนาะ งอบหา ฟังตลอดเจ้าเนอะ พุกก็มาอยู่ เจ้า ฝนตกกะเจ้า มีฝนเนาะ ว่าฟ้าฮ้องกะลึ่งกะลึ่งได้ ง่ายกว่าตาม ฮ้องกะลึ่งกะลึ่งกันตุ๊ลุง ถ้าจะไปตกทางดอยสะเก็ดปะหา ทางพวก ทางตุ๊ลุงหลวงพ่อมานิดครับบุญเนาะ น้ำไหลไฟดับกำหัวนี่ อ๋อ เนาะ ไฟดับกะ ทางงาน เจ้า บ้านแม่พันธุ์ครับบุญนะ ไปทางงาน ไปทางงานบ้านแม่แสงเอ่ย สุทธิวงศ์ครับบุญน่ะ ตกแน่นหนาเด้อ หาอึ่งหาเขากะ ยินดีแม่สีหลายๆ เด้อแม่สีเด้อ เจ้า ฟังอยู่นะเจ้าเนอะ โอ้ ฟังตลอดนะเจ้าเนอะ ขอบคุณ ขาดบ่ได้นะลุงเนอะ โอ้ สาธุ แม่สีปัญโญนะ ตุ่นผึ้ง สารปี ปิ้นปี้น้องกันตึงอาจารย์เกษมปัญโญ ห้วยปันจ้อย เจริญปอน ไหว้สาเจ้า อ๋อ หลวงโอนนะ เจ้า โอ้ หลวงโอนมาแล้ว กิตติลังกา สิงห์เหนือเสือใต้ หลวงโอนกิตติลังกา ฟังเจ้ากันหลวง ฟังเจ้าแล้ว มาเพลงแล้ว สันขวาง เพลงแล้ว สันขวางฟ้าหลัง แต่ว่านี่โทรบ่ติดเลย อันนั้นก็ฟังอะไรก็ได้อะ ตุ๊ลุงจดขาดเลยอะ ว่าหลวงโอนมา โทรหลังไมค์ก็ได้ ยังไงก็ได้ อยู่ได้ ก็มัน เฮาออกนี่ไปแล้วเนาะ ปิดสถานีเฮานี่นะ ตัดสัญญาณไปแล้วนะ ไปนึ่งข้าว เปิ้นก็ยังโตยอู้ไป เฮาก็บ่ได้เสียมารยาท ก็อู้โตยเปิ้นเยียะกันไปอะเนาะ นะ ใช่ๆ อู้โตยไป ฟังโตยไป ใช่ สายมันลับนะ ถ้าว่าอันตี้เปิ้นฝากข้อความเนี่ย มันคือสายมันติดสายหนึ่ง อย่างหลวงโอนเนี่ยด้วยกะ สายอื่นมันก็ตืดตืดตืดมากะเนาะ ทีหยังอันจะว่าอันนี้นะ ไผเต้นก็โทรมาเถอะเนาะ หลังไมค์ก็ได้ น่าจะ หลังไมค์นะเนี่ย นี่รักไม่จริง หลังไมค์กูเดือด ไม่รู้กันละ แรงบึดอะ บ่าย 3 โมงบึด มันจะว่านี่นะ ก็คือว่าจ้วยกันเนาะ ทางตุ๊ลุงนี่เป๋นรายการหน้าหมู่ดู จ้วยกันจัดเอง เจ้า ขอบคุณหลวงโอนเนอะ เจ้า ไหว้สาเจ้า 0899556506 เจริญปอน ลุกแล้ว วันนี้ลุกแล้ว แม่ดี แม่ดี สุวรรณล้อม ป่าซางน้อยมาแล้ว ไอ้บุญยังก็ถ้าจะฟังอยู่ก้า ลืมไปอ่ะ ลืมไป ว่ามาแรง โอ้ย เป็นหยัง แม่ดี แม่ดี แม่วันดี วันดีวันจันทร์ดีน่ะ บึ้นลืมละ บึ้นลืมละ ลืมแล้ว บึ้นก็มาแถมนะ ก็กลางวันว่าลืมอ่ะ อ๋อ ว่านะ บึ้นเน้นหลักจ้ะ บึ้นเน้นหลัก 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 วันกะ วันกะ กลางวัน กลางวันกะ วันดี วันดีเนาะ วันดี สุวรรณล้อม ป่าซางน้อย แม่นละ นามสกุลผู้สอนนะกะ นะ ปอจ๋ารย์นั้นสอนดู อาจารย์ผู้สอน จริงๆ อาจารย์สุทัศน์ออกมาลูก ปอจ๋ารย์นั้นสอน ยินอาจารย์สุทัศน์อีกเจ้า อาจารย์สุทัศน์นะ อันนั้นเปิ้น กันทวงศ์ กันทวังนะเนาะ กันทวังก็ลามนี่เว้ย ฮะกะ ฮู้จักอาจารย์บุญธรรม อาจารย์หยังบุญธรรมอะ ลามจ้ะกะ สท นะ บุญธรรมนี่ปีหน้าของไอ้ซิด ไอ้ซิดอยู่ปูนโดบ้านนั้น บ้านปางอะ เพิ่นเก่งจ้ะ เพิ่นเป็นอาจารย์มาหลายปีแล้วเนาะ อันกะ 2-3 ปี๋ปู๊นละกะ ก็อย่างนั้นอาจารย์สุทัศน์นะกะ เอา ขอบคุณแม่ดีเน่อ แม่วันดี สุวรรณล้อม ป่าซางน้อย โอ้ ตางป่าซางน้อยเปิ้นก็ฟังกั๋นหลายนะ แสนกู่เขา ตุ๊ปี้แต๊กเขาน่ะ ตุ๊ปี้ก๊อบเขา ป้อแม่เปิ้นธุรกิจตางเขาแคบ อบต. อ้น เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ไข่แก้ว กำนี้ดังแฮงเหรอ กำนี้นี่ โอ้ สะใจ๋ ชัดเจนดีเจ้า น่ะกะ ว่านี่ได้เกี่ยวกับว่าจะได้หมู่นะ มันดังก่อยอะ ต้านพระครูเปิ้นบอกว่าสายเน็ตเปิ้นหลุดเนี่ย มันหลุดเนี่ย อันเน็ตนี่มันก็ตึงเน็ตแต๊ๆ นะ ตุ๊ลุงนั่งก็นี่ก็เน็ตซา ซาซา มันโตแล้วจังเต็งมันก้อยมันอยู่ไหน มันน่ะ หลิ้นเพราะแข้งเพราะขาไปเนี่ยเน็ตเนี่ย มีก๋ำลังใจ๋อยู่นะเจ้า ละอ่อนหนุ่มก็ฟังอยู่นะ ถามว่านั่งเขาก็อื่นถามว่าเขาแย่โทรมาให้กะลุงมั่งเหรอ ก็ไปโทร ฟังเขาโทร โมนดีค่ะ ตางปู๊นนี่ฟังกั๋นหลายกะ แม่ลุงใหญ่ ลุงใหญ่เขากะ อุดสินเขาเนี่ยนะ ฟังก็กำลังจะหลายเขาโทรกั๋นได้ ก็ตางลุงกิ๋วปู๊นโตย ลุงกิ๋วก็จี้มูลเนาะ ปังก็แตน ลุงไขเขา พงดา ฮะ เจ้า ขอบคุณหลายๆ เน่อ แม่ไข่แก้ว วงคำ บวกก็ห้า ตำบลนครเจดีย์เนี่ย เอิ้นไปตางปี้หนานบุญเลิศตุ้ยใหม่ตวย ตางน้ำย้อย เจริญปอน โอ้ อันนี้ก็แม่จันสีอะเนาะ แม่คำปันกะ โอ้ แม่คำปันมาบ่อยดู อันนั้นกะ แม่คำปันเหล่าสันปิง เจ้า นาทีได้หันอีกกี้แล้วเนาะ งานวัดตุนแก้ว นั่นกะ โอ้ เปิ้นว่าพญาเจ้าเมืองนั้นก็มักดอกแคขาวเนี่ย มาตึงเสนาอามาตย์ ตุ๊ม่ามเจ้าเฮาบ่แตนเขาดู เอาไปนอนหั้นน่ะ ตุ๊ม่ามเจ้าเขาเก็บไปหมดเนี่ย จะเอาไปเสวยนี่ ดอกแคขาวเก้าโหลก็มีหั้นย่า เจ้า อีกกี้หั้น ลูกม่ามเจ้ามันเก็บไปหมดอะ ตึงเสนาอามาตย์อะ พญาเจ้าเมืองเก็บไปเสวยนี่ ล้น เต็มล้นนะเจ้า นั่นกะ แม่พันธุ์ปลาใหม่เนาะ ตี้อันบ้านเหล่าเจ้าตะเขียวนะ เปิ้นจะมาปะกั๋นหั้น โอ้ เดี๋ยวนี้ห้ามปะกั๋นเตื้อ ป่อยหายโรคภัยไข้เจ็บก่อนเนาะ ใช่ว่าได้ปะตุงกะ โธ่ ตางบ้านเหล่าพระเจ้าตะเขียว ปี้น้องตุ๊ลุงก็หลายเหมือนกั๋นนะ ตางในเมืองเนี่ย จบรุ่นเดียวก็มีแล้วนะ ปี้แหนั่นน่ะ ป้าแห ป้าแห พงษ์รัตน์ ขอบคุณ ฮะ โอ้ สายมันซ้อนหลายเนาะ ข้อความเขา ขอบคุณแม่คำปันเน่อ เจ้า เหล่าสันปิง สาธุ เจ้า ถ้าลมหลวงมาแล้ว ตั๋วใครก็ตั๋วมัน เอิงเอย วิดลุงหงอีกกี้กั๋น เข้าวัดลุ่มๆ ว่ะ ปี๋นั้นมันลุ่มเนาะ เจริญปอน เจริญปอน ติดแล้ว ไหว้สาเจ้า อันนี้ตางใดน่ะ แม่บุญมาแม่ โอ้ หลวงเมือง 83 ปี๋ ห้องห้าเนาะ ฟังอยู่เน่อ ก็ฟังก็โทรมาพ่องกะ ก๋ำลังใจ๋ แม่หลวงเมืองอยู่กับใผ อยู่กับใผหั้น คุณน่ะ อยู่หลายคนกะ แม่หลวงอยู่ หลายคน อยู่หลายคนกั๋นละ ยายอยู่บุญเลิศนี่บุญห้อง อ๋อ อายุ 83 แล้วอี้ เจ้า อ๋อ เป๋นเสี่ยวเดียวกับแม่ตุ๊ปี้เดชเนาะ ดีกะ ดีกะ เนี่ย โทรมาพ่องกั๋นเน่อ หลวงเมือง ห้องห้า มันแตนเปิ้นนะกะ โทรตึงวันน่ะ มันแตนเปิ้น เดี๋ยวนี้แตนแล้วดู เปิ้นนั้นเปิ้นฟังกั๋นหลายเหรอ ฮะ หลวงเมือง ตอนนั้นเปิ้นฟังกั๋นหลาย ปอนตอนนั้นน่ะ โอ้ ฟังหลายกะ เขาบ่โทรได้ มันโทรก็มันแตนเปิ้นน่ะกะ เดี๋ยวนี้อนุมัติต๋ามนี่ เอาแม่บุญเมืองเป๋นตั๋วแตน เจ้า ขอบคุณหลวงเมืองเน่อ ไหว้สาเจ้า โอ้ ห้องห้าปี้นะ เจ้า เจ้า ห้องห้า ห้องจ้างปี้นะเนี่ย บ่ใจ้ห้องห้าฝางเน่อนะ หลวงบุญเมืองนี่เปิ้นอยู่ห้องห้าตาตุ่มไป 83 ปี๋ละ เปิ้นฟังตลอด เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง โอ้ บุญมายอดก็ดีแล้ว แม่เอื้องไพร เจ้า ขวัญใจ๋คนนอนบ่หลับเนาะ ก็ตุ๊เจ้าก็นอนบ่หลับเหมือนกั๋นเนี่ย อันนี้ก็คุบขับๆ ว่าใค่มันแจ้งเนาะ แตน นี่กะตุ๊ลุง แต่ก่อนเฮาเคยว่า คนเฒ่าว่าหยัง ยังเหมือนหลับอยู่หั้นเนี่ย แต่ นั่นนะกะ บ่าเดี่ยวเฮานี่เป๋นอย่างเปิ้น ที่อั้นแต่ มาตึงตื่นมาก็ตึงว่าเป๋นว่าใค่ลุกอ่ะ ตึงใค่มันตึงหลับอ่ะนะ ก็ตื่นมาแล้วเนี่ย นั่นเนาะ ตื่นมาแล้วอย่างไรมันก็มันหลับอ่ะตุ๊ลุง แต่กะ แต่กะ โอ้ เจ้า ไหว้สาเจ้าตุ๊ลุง ขอบคุณแม่ ฟังแต่แรก เจ้า ขอบคุณแม่เอิงไพหลายๆ เด้อ เจ้า ไหว้สาเจ้า ชัยยองจากดงฤๅษีเนอะนี่นะ โอ้โห ไปสวดมนต์เก่งเนอะ ธรรมจักรมันต้องดูหนังสืออะน่ะ เจริญปอน กราบไหว้สาเจ้า อันนี้แม่ตา แม่ฟองคำ ทิพย์แก้วเจ้า โอ้ แม่ฟองคำ แม่ฟองคำ ฟังเจ้าแล้วเนาะ เจ้า ฟังแต่เจ้าแล้วเจ้า ฝนบ่ตกเนอะ ดอยสะเก็ดนะแม่ฟอง นั่นน่ะ นี่นะ นั่นน่ะ เจ้า ตุ๊ลุงว่าเผื่อแวบได้ วันนี้ครับ วันนี้แต่ตกอ่ะ เจ้า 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 ป่าไผ่ ฟังตลอดเลยเจ้า ต้องฟังแต่เมื่อรายการแต่เจ้าแล้วเจ้า แต่รับเพลงม่วนดีเจ้า เจ้า สาธุ อนุโมทนา เจ้า ฟังกันนักเนอะนะพี่นะเจ้า โอ้ ดีแล้ว เจ้า เอาแม่ฟอง แม่จะมาโทรไว้แหละ โทรไว้แหละ เจ้า เจ้า มันเต้นยากเจ้า เต้นยากเจ้า คนชราเปิ้นฟังหลายเนาะ แปลงใจให้กันนะเจ้า เจ้า ก็เอาแม่ฟองคำนี่เป็นตัวแทนเปิ้นกันเนาะ โทรมา เจ้า เจ้า สาธุเจ้า สาธุ โอ้ นี่ศรัทธาตุ๊ปีสมเพชรโล เปิ้นฝากของมาตวยนะ เป๋นพระน้ำพริกปุ้น โมงแผ่นเนาะ เจริญปอน กราบไหว้สาเจ้า ขอบคุณตุ๊ปีหนุ่มวัดฝายหินเด้อเนอะ แท็กมา ตักมาตังหลาย อันนี้แม่อยู่ตังใดแม่ แม่สมบัติเจ้า อยู่แม่ย้อยนั่นแหละ อ๋อ แม่ย้อยสันทราย โอ้ พี่น้องสันทรายมาละ หลายวันแล้วเด้อ แม่สมบัติได้โทรมา เจ้า ฟังแต่เช้าเลยเนาะ โทรบ่ติดนะ นึกว่าบ่ติดเลยเนี่ย แม่ย้อยสันทราย เป็นพี่น้องกันตึงอันแม่แสงเอ๋ยอะ เจ้า อ๋อ อยู่บ้านเดียวกันนะเจ้า อยู่บ้านเดียวกันเนาะ ดีกัน เจ้า ขอบคุณเด้อ แม่สมผัส เจ้า เปิ้นอยู่แม่ย้อยสันทราย เจ้า ขอบคุณหลายๆ แม่สมผัส เจริญปอน เมืองฝาง หายแซ่บเฮา ไหว้สาเจ้า อุ้ยบ้านโฮง ลำพูนนะเจ้า โอ้ แม่ศรีพันธ์นี่กะนี่ เจ้า แม่นเลยเจ้า โอ้ แม่ศรีพันธ์ โอ้ ดีกะ แม่ศรีพันธ์ โอ้ กำลังใจนี่ม่วนดี นั่นน่ะ อุ้ยฟังแต่เจ้ามาแล้ว บ้านหงโลงเนาะ เจ้า โอ้ ฟังผู้โตผู้องค์นะเจ้า ดีกะ เจ้า เอาพระแม่เป็นไว้ในใจเฮา โอ้ย ม่วนอกม่วนใจ หลวงพันอายุเท่าใด 80 แล้วเจ้า โอ้ เป็นว่า 80 ปีแล้วได้ สบายเนาะ เจ้า สบาย อยู่คนเดียว ลูกหลานอยู่ข้างบ้าน อ๋อ นี่เอาธรรมะเนี่ย ฟังตลอด ก็เพื่อกำลังใจเนอะ โอ้ ขอบคุณหลวงเนอะ สาธุ สาธุเนอะ เจ้า เจ้า ไหว้สาบารมีธรรมอาจารย์พระครูปริยัติรังสรรค์ ด็อกเตอร์ ตวยเนอะ เปิ้นอยู่วัดบ้านหงโลง วัดประวัติศาสตร์ตี้ครูบาเจ้าศรีวิชัยเปิ้นไปอุปสมบทตี้หั้นนะฮะ อุโบสถนั่นน่ะ เจริญปอน เจ้า ไหว้สาเจ้าพี่ลุง แม่พลอยอะ เจ้า วันนี้ว่ารับลูกหลานให้ไงอะ โทรแต่เช้าแล้วมันจะติดเดียวเนี่ยเจ้าลุง เจ้า สายมันแน่นเจ้า สีถ้อยฝาง เจ้า ฟังเจ้าลุงมาแต่เช้าแล้วนะ ดีกะ ดีกะ พุกก็มาอยู่ เจ้า ขอบคุณแม่พลอยเนอะ ผ่อปีไปดีๆ เนอะ ว่าปฏิบัติปาดโปผ่อปีดีๆ เปิ้นดูแลปีเปิ้นนะ แม่พลอยเปิ้นอยู่กันสองคน เจริญปอน ไหว้สาเจ้า พี่น้องร้องเครือกวาวก่ะ แม่ยิน แม่ยิน หนอ วังจิต ได้เหรอ แม่ยินปินตาอุ่น ฟังทุกวันเลย ทุกเนอะ อันแม่หลวงก็ฟังอยู่ก้า เจ้า แม่หลวงเขาก็ฟังเนาะ เจ้า ร้องเครือกวาว แม่ไปไหนล่ะตุ๊ลุง เหมือนกันนะกะ ตุ๊ลุงก็ไม่ได้ไปไหน อยู่กับวัด อยู่กับวัดเนี่ย มันก็ปฏิบัติปัดโปกวาดเผี้ยว มีหยังก็ปลูกฝังไปเนาะ เจ้า ตามคุ้มตามโฮ่เฮา ต้องไปไหนอ่ะ แต่เมื่อไหนแหละ หวานหรือเปล่า เอาวิทยุปิ้นกูปิ้นกี้มา จะมีทุกช่วงรายการน่ะนะ จบรายการเฮาก็เดี๋ยวก็ฟังพระครูแถมอ่ะกะเนาะ เจ้า ขอบคุณแม่เย็นเนอะ สาธุ แม่เย็นปินตาอุ่น ตัวแทนพี่น้องร้องเครือกวาว แม่ไพก็โทรมาหลายเตื้อเนอะ แม่ไพบ้านขวางนะ ได้ฮับได้ เจริญปอน นมัสการเจ้า อันนี้แม่สุภลักษณ์ เจ้า สุภลักษณ์เนาะ แสนพระเจ้าแดง เจ้า ฟังตลอดนะลุง ดี ฟัง ฟังกู้ตุ๊นกู้องค์อะเนาะ ฟังแล้วก็ชัดเจนดีลุง ฟังลุงเล่าข่าว ประมวลเนาะ กู้ๆ มาๆ ไป ตุ๊ลุงมันก็เอี้ย มันก็เอาของเปิ้นมาว่า เปิ้นส่งมาพอง ปอตาคำเขาเอี้ยกะ เอาในเน็ตมาว่าพองอะกะ ก็อู้จาปราศรัย ก็เป๋นกู้เป๋นกิมกั๋นไป อย่างแม่ เจ้า เอิงไพว่าขวัญใจคนเฒ่านะกะ ขวัญใจคนเฒ่าเปิ้นฟัง ได้ฟังตื่น กู้รถกู้เพลงกู้จา อย่าง นะกะ เนาะ โอ้ ดีแล้ว ดีแล้ว ฟังกั๋นไป หื้อกำลังใจ๋กั๋นไปเอี้ยนะ เจ้า เป๋นยาบำรุงหัวใจ๋ตวย ตุ๊เจ้าก็เป๋นน้ำโต๊ะเหมือนกั๋นนะ ตุ๊ลุงนี่เป๋นสุยนะ สุยตั้งดีโลเนาะ สุยตั้งดี เจ้า สุยตั้งดี แม่นเนาะ เอ๊ะ แม่อำพรเขานี่ลูกหล่าได้กะ ได้ห้วยโมง ห้วยโมง ดอยก้างบาทนี่นะเนาะ แม่สุพรรณเขา มงคลพันธ์เขาเนี่ย เปิ้นถ้าจะฟังอยู่ไอ้เวียงยองเขาน่ะ ลื้อโลงเนาะ เจ้า คือเปิ้นก็ฟัง เปิ้นโทรมาติดจ้า แม่นเนาะ แม่นเนาะ ก็เอา สายแน่นหนา แม่สุพรรณลักษณ์เป๋นตัวแทนก่อนแล้วกั๋นกะเนาะ แสนพระเจ้าแดง เจ้า ฟังตลอดนะเจ้า ขอบคุณนะแม่เนอะ เจ้า สาธุ กำลังใจนะเจ้า โอ้ ไหว้สา ขอบคุณหลายๆ จ้ะ 089 955 6506 ไผอย่างนั้น ตอบปัญหาแม่น้อยอะ พระพุทธเจ้าเกิดวันหยังอะ เจริญปอน เจ้า เจ้า แจ้งหัวรินเนาะ อ๋อ แม่โทรเข้าไปตั้ง 3 โมง 3 โมงปลายก็ยังบ่ทันออก แม่จันสีอะ แม่จันสีกะ เจ้า แจ้งหัวรินแม่เนาะ ออกรายการกี่โมง แม่โทรเข้า ตุ๊ก็ออก 3 โมงนะกะแม่ ฮะ ตุ๊ก็ออก 3 โมงตามปกตินะกะ ตี 3 แม่กดหายังบ่ออก ยังบ่ปะ ไลฟ์พอดีๆ ไทยมัน ไลฟ์มันจับๆ เนอะ ไลฟ์มันจับๆ ตุ๊ลุงเปิดเพลงได้เมื่อตี 1 กึ่งอะดู อาจารย์พระครูวิสุวัฒน์เปิ้นขางเพลงเขาตั้งเมื่อตี 1 กึ่งอะ ฟังเพลงโมน ดังแล้ว ดังแล้ว ได้ยินแล้วเนาะ ขอบคุณแม่จันสีหลายๆ เนอะ แจ้งหัวรินฝาง โอ้ ตางเมืองฝางก็ฟังกั๋นนักกั๋นหลายเนอะ ขอบคุณเนอะ ตางเอิ้นไปตางปี้อ้ายใต้โหเฮา หน้านุงสูงซองเฮาตวย ตางเมืองฝาง แม่อาย ชัยปราการ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง โอ้ แม่สุทัศน์ ดีมูล 2-3 วันแล้วมันดังเนาะ นั่นน่ะ สถานีเนี่ย มันดังนี่ เจ้า ได้ยินอาจารย์ว่าเน็ตเปิ้นเดี๋ยวนี้ดีแล้วเนาะ เจ้า เจ้า ดังมาก ฟังคืนไหนน่ะ โอ้โห ที่อันเนี้ยแกน้ำบ่อหลวง น้ำบ่อหลวง เดี๋ยวนี้ดีแล้ว ดีแล้วเนาะ ค่าลุงดมของมันควายเนาะ จบละ ทางลุงดมนี่เปิ้นจะเปิดออก 5 โมงอะเนาะ เจ้า แม่นน่ะ แต่ว่า 5 โมงก็เนี่ย แรง น้ำบ่อหลวงที่เดียวเนี่ย เจ้า อ๋อ ได้ยินชัดเจนดีเนาะ เจ้า เจ้า ชัดเจน ดีแล้ว ขอบคุณแม่สุทัศน์นักๆ เด้อ เจ้า ฟังอยู่ โอ้ สาธุ สาธุ แม่สุทัศน์ ดีมูล ปูน แสนพรหม ตุ้งปี แม่วาง เอาแถมสายหนึ่ง เจริญปอน เจ้า แม่อยู่ไหน โหล เจ้า อ๋อ คนบ้านเดียวกัน โยมแม่บัวคำ แม่บัวคำเนาะ เจ้า เจ้า โอ้ แม่หนอกะ แม่หนอ เจ้า โอ้ แม่หนอ อันนี้ปิ้นแม่ของตุ๊ปิ้นหนึ่งเนอะ บ้านดอยน้อยเฮาเนี่ย กินข้าวไปถึงวันเนี่ย หมูกายเนาะ บ้านดอยน้อย แม่หนอ แม่หนอนี่เปิ้นเป๋นโยมแม่ของพระอธิการประสบโชค วิสุทธิธารี โอ้ วันนั้นหันเฟซเปิ้นมาสวดมนต์ มื้อละกะ ปีแล้วละกะ สวดมนต์ตี้บ้านอะ สวดมนต์สัญจรอะ อันเปิ้นยังล่ะเจ้า อ๋อ เพราะว่าโควิดเจ้า อันนั้นกะ เอาแล้วนี่หันเปิ้นสวดไว้อะเนาะ เจ้า เจ้า โอ้ ดีแล้ว ดีแล้ว ถ้าว่าง ถ้าว่าอันต๋อนนี้หมดปุ๊บก็สวดแถมเนี่ยกะ น่ะ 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 เจ้า เจ้า ขอบคุณแม่หนอเนอะ เจ้า อาจารย์ เจ้า เป็นกำลังใจเด้อ แต่ว่าแม่ครูฟองจันทร์ก็มาเหรอ โทรมาตี้ท่านพระครู แม่ครูฟองจันทร์ เอาน้ำสายนะ เจริญปอน ไหว้สาครับผม ไหว้สาครับ โอ้ น้องเบลอะ ครับผม โอ้ น้องเบลมาปิดท้าย แล้ว ตื่นตั้งแต่ตี 3 แล้วนะน้อง โอ้ มาปิดท้ายพอดี ลูกหลานโคฮอมเนาะ ฟังธรรมะตุ๊ลุงแต่เจ๊าแล้ว เป็นกำลังใจตุ๊ลุงเนอะ อยู่ในใจเสมอเนอะ โอ้ ขอบคุณหลายๆ เนอะ น้องเบล ครับ สาธุ จบเวลาพอดี หลวงขออนุญาตปิดสายก่อนเด้อ มันพุกออก ค่อยมาแถม โอ้ เดี๋ยว อินดูเปิ้น อินดูเปิ้น อาจารย์นิพนธ์ อาจารย์นิพนธ์ เอา ไหว้สาครับ อาจารย์ครับ ไหว้สา นมัสการครับผม อ๋อ ไหว้สาครับ อาจารย์นิพนธ์ ครับ มาท้ายๆ สุดๆ เนาะ ไม่เป็นไร มาดีกว่าไม่มา เอาเลยนะครับเนาะ ครับ จิตตวิญญาณผู้พ่านกำเนิด รวบรวมก่อเกิดเชิดพิสมัย คือดินบวกน้ำ ร่วมย้ำลมไฟ รวมกันนั้นไซร้ได้เกิดเป็นคน ไตรลักษณ์กำหนด กฎกรรมนำผล ชั่วดีมีจน ผลกรรมนำพา เกิดแล้วก็แก่ ช่างแน่นักหนา อีกทั้งโรคา มุ่งหน้าเยี่ยมเยือน เมื่อมีการดับ การนับเริ่มเปลี่ยน ก็เหมือนล้อเกวียน หมุนเวียนเรื่อยไป เมื่อขึ้นกองฟอน มันร้อนเมื่อไหร่ ร่างเน่าเผาไฟ แล้วไหนของกู เมื่อมาทางไหน ไปทางนั้นสู ร่างกายอาศัยอยู่ กลับสู่ที่เดิม กรรมดีกรรมชั่ว ล้วนชั่วรัวเสริม มุ่งหน้าพาเติม ริเริ่มภพภูมิ แม่นก่อครับ โอ้ กราบนมัสการครับผม สาธุ โอ้ ขอบคุณอาจารย์นิพนธ์นะครับเนอะ โอ้ ตุ๊ลุงขอยกหูก่อนเนอะลงเนอะ เพราะมันจะกินเวลา เปิ้นอาจจะโทนสายก่อนนะ สายที่หนึ่ง อาจารย์สุทัศน์เนอะ ปอจานเฮานะ กันทวงศ์ ปอจานบ้านแซม ไหว้สาบารมีธรรมท่านเจ้าอธิการวิชา สุจินโน ด้วยเนอะ ตุ๊ปีวิชาเฮา อาจารย์ ครูบาอาจารย์เฮาทำตูนหนึ่ง วัดป่าตาลเนอะ สายที่สอง ยายน้อย กาดนัดบ้านดอนหลวง สายที่สาม แม่อุ้ยอิน แม่สาบสะเมิง สายที่สี่ ดอยน้อยพัฒนา ตำบลหนองหาน อำเภอสันทรายเนอะ สายที่ห้า ยายพร ร้องวัวแดง สันกำแพง เจียงใหม่ สายที่หก แม่สุแก้ว ศรีลาพร ตัวแทนพี่น้องสลีเตบ้านโฮ่ง สายที่เจ็ด ป้อบุญตัน ป่าไร่ บ้านเจดีย์สามยอด ป่าซาง สายที่แปด แม่ศรีทร หนองบัว ชัยปราการ สายที่เก้า แม่ศรีปัญโญ เนอะ ตุ่นผึ่งสารปี สายที่ 10 แม่หลวงโอน กิติลังกา สันขวาง ดอยหล่อ สายที่ 11 แม่ดี แม่วันดี สุวรรณล้อม ป่าซางน้อยเนอะ ตัวแทนพี่น้องป่าซางน้อย สายที่ 12 แม่ไข่แก้ว วงคำ ตัวแทนพี่น้องโบกกอหาด ตำบลนครเจดีย์ อำเภอป่าซาง สายที่ 13 แม่ยายคำปัน แม่คำปัน เหล่าสันปิ้งเนอะ ตำบลบ้านเลิน อำเภอป่าซาง สายที่ 14 แม่บุญเมือง ห้องห้าเนอะ ตำบลตาตุ่ม อายุ 83 ละ สายที่ 15 แม่เอื้องไพร ชัยยอง จากดวงฤๅษี อำเภอบ้านโฮ่ง สายที่ 16 แม่ฟองคำ ติ๊บแก้ว บ้านป่าไผ่บ่อทอง ดอยสะเก็ดเนอะ สายที่ 17 ก็แม่สมผัส แม่ย้อยสันทราย สายที่ 18 แม่อุ้ยศรีพันธ์ บ้านโฮ่งโหลง อายุ 80 ปีแล้วนะ สายที่ 19 ก็แม่พลอย ศรีถ้อยฝางเนอะ สายที่ 20 แม่เย็น ปินตะอุ่น ตัวแทนพี่น้องบ้านร่องเขือกวาว สายที่ 21 ก็แม่สุภลักษณ์ สันพระเจ้าแดงเนอะ สายที่ 22 แม่จันศรี แจ่งหัวรินฝาง สายที่ 23 แม่สุทัศน์ ดีมูล แสนพรหม ทุ่งปี แม่วาง สายที่ 24 แม่หน่อเนอะ แม่หน่อจากบ้านดอยน้อย ตีนดอยเฮานี่นี่ แม่ของตุ๊ปีหนึ่ง สายที่ 25 น้องเบี้ยว น้องเบี้ยวก็อยู่เชียงใหม่นะ นักข่าวเฮาเนาะ สายสุดท้าย เมตตาบารมีธรรมาจารย์นิพนธ์ ดอยสะเก็ด คนโคราช ขอบคุณกู้เสงกู้สาย กู้สถานีเนอะ โท ตุ๊ลุงก็นำรายการจากลาศรัทธาไปก่อน วันพุธก็มาฟังแถม พุธแถมเจ๊านึ่งเน่อ พรุ่งนี้จะมากั๋นหลาย ป้อน้อย ป้อหนาน ป้อจ๋ารย์ ละวัดก็จะมากั๋นนักกั๋นหลาย เมื่อแลงบึดก็ฟังพระอาจารย์เน้นหลักกั๋นต่อไป ก็เดี๋ยวต่อจากตุ๊ลุงนี่ก็ต้านพระครูอภิวัฒนวิกรมกั๋นต่อไป อ้าว จากลาไปก่อนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง แสดงความคิดเสนอแนะและเหตุผล สื่อถึงกันเข้าใจกันทุกบ้านตำบล วิทยุชุมชนโดยประชาชนเพื่อชุมชนของไทย เครือข่ายวิทยุชุมชนภาคเหนือ เกิดขึ้นเพื่อประชาชนชุมชนทั่วไป โยงพิจิตร พิษณุโลก พะเยา เชียงใหม่ สุโขทัย เชียงราย แพร่ แม่ฮ่องสอน เราเชิดชูชาติ ศาสน์ กษัตริย์ และรัฐธรรมนูญ เราเกื้อกูลบริการกันทุกองค์กร ลำปาง ตาก อุตรดิตถ์ ร่วมคิดร่วมปอน เที่ยงแท้แน่นอน เป็นสื่อกลางสร้างสรรค์สิ่งดี กำแพงเพชร เพชรบูรณ์ ลำพูน น่าน เราร่วมประสานงานสื่อสำคัญนี้ เชื่อมโยงกันนครสวรรค์ อุทัยธานี เครือข่ายนี้มีชื่อว่าวิทยุชุมชน ชนทั่วแคว้นแดนไทยนี้มีเสรีสิทธิ์ แสดงความคิดเสนอแนะและเหตุผล สื่อถึงกันเข้าใจกันทุกบ้านตำบล วิทยุชุมชนโดยประชาชนเพื่อชุมชนของไทย ตื่นเถิด พบสุขเกิดวิทยา